হুজুরর বিবিয়ে হইতো দে বলে, হদে অনত্তে গেছে, চা দেও, চা দেও, ভাত দেও, হঅ। অলা ঘরত আই কিনা খবর ন লইবে না, আছে না নাই? হদে হা, হা, হতা ঠিক, হতা ঠিক। হষ্ট গরর দেরি কেন গরিবে? হতে হষ্ট ইয়া গরির, তে অনে মরি গেলে এত্তে হড়ে যাইয়ুম? হদে এত্তে খবর সুজি খাইছে, খবর সুজি খাইছে। আল্লাহ খাবার না ন খাবার? টিঁয়া দে কি তোরা মরো না? আঁই তো এডে জুমা ফরাই, প্রায় আজ 1 বছর ইয়ান দি জুমা ফরাই। তেরা আওলাদ অল হনো হাম ন গরে। মাজারর টিঁয়া যিন ফরে, ইন ফালা ভাগ গরি এক ভাই 2 দিন 2 দিন গরি তোলে দে, ইতারও টিঁয়া হডে রাইবো জাগা ন ফার। জুমার ফরে আঁই ভাত খাই দি 10-12 আন দে তরকারি। আঁই তিন খাইতে নেব, এই দুয়া ভাত খাই। তো বুঝাইতাম চাইলাম না রে, ইজ্জতি অলরে আল্লায় দুনিয়াত স্মরণীয় গইজ্জে, আখেরাতর মাঝে স্বর্গীয়। বেয়াদব গোস্তাখে রসুলরে দুনিয়াত বেইজ্জত, আখেরাতত। রুস্তম আলী মুন্সি, হেদায়েত আলী মুন্সি, ইরা হাটহাজারীর বিখ্যাত মুন্সি। ইতারা ফইসা হামাইতো। এই সমস্ত জাগা জমিন বেচা কিনা এনে দ্রুত অইতো, খাস মালত্তুন ফসকা ফাতা গলইয়েরে অনর জমিন বেচি ফেলাই দে এডিল্লাও আছিল। এহন এডিল্লা সুযোগই নাই। আচ্ছা, এই সময় ফইসাওয়ালা আছিল মুন্সি অল। তো বেশিরভাগ মুন্সি সুন্নি আছিল। রুস্তম আলী মুন্সি সুন্নি, ফয়জুল্লাহর বাপ হেদায়েত আলী মুন্সি সুন্নি। তো ইতারা এক গৌসে পাকর মাসাইলে ফুরানা বুজুর্গ অলত্তে দেইক্যি দে, 4 দানা সিন্নি ফাকাইতো। 4 দানা সিন্নি ফাকাইতো, 4 দানা সিন্নি। বড় মুবারক তবরুক ইবে। তো রুস্তম আলী মুন্সি সিন্নি ফাকাইয়ে। সিন্নির ডেক ফাকাই নামাইয়ে ফারুত্তুন। তো ফোয়া আব্দুল হামিদরে হদ্দে, ফুত, ফত্যি বছর উগ্গো হুজুর ডাকি আনি, টিঁয়া ফইসা দিয়েরে, ইতারা ফাতিয়া দরুদ দে। কিন্তু আঁই মন্নান এই বছর বেশি খুশি অইয়ি দে, আঁর ফোয়া দেওবন্দত্তুন ফরি আইস্যে, মস্ত বড় আলেম অইয়েরে। এই বছরর ফাতিয়ান আঁর ফোয়ায় দিলে আঁর অন্তরখান খুশি অইবো। দেওবন্দর মইধ্যে হন মুলই অইয়ে দে বাফে তো ন জানে। ইতা তো দো কাগজর ফাতা কাইট্টে দে, দাক্কতিয়ান কাইট্টে দে। ফোয়ারে হত আদর গরি ডাকিল, অ ফুত, এ বছর ফাতিয়ান তুঁই দিবা দে, তুঁই বড় আলেম অইয়েরে আইস্যো। তে ফোয়া ঘরত্তুন নেইলি দুঁর দিয়ে দে উডানত ডেগর মিক্কে। ওই বল খেলা খেলে দে এডে বেগিয়ে বল মারিবার সময় কেন দূরত্তুন ন মারে না? দুঁরি যাইয়েরে মারে, কেন না? ইতেও ঠিক এডিল্লে, নাউজুবিল্লাহ, আঁই মাত্র ডেক বারাই মাইজ্জে দে লাথি, এক্কো লাথি ডেক খাইতো গিয়ে গই। সিন্নি ফরি যার। বাফে আতিক্কে গরম ডেক ইবারে রুস্তম আলী মুন্সি বুগুল্লা বাঁধি লই, অ ফুত তুই কি গল্লি, অ ফুত তুই কি গল্লি, অ ফুত তুই কি গল্লি? দেইক্কো নি? বাফ কি জিনিস? এই এহনো গালি দিবার দে, ফুত তুই কি গল্লি? তে হদ্দে হোদা, তুই আছস না? তাইলে ইতার বিচারগান আঁরে ইতার চোগুর সামনে দেখাই ফেলা। গৌসে পাক, আঁই আজ বহু বছর অনর 4 দানা সিন্নি ফাকাই দি। অনে জিন্দা অলি অইলে, ইতার বিচারগান আঁরে এহন দেখাই ফেলা। এনে ইতা তো ডেগর মাঝে লাথি মারিয়েরে যারগই। দারাম গরিয়েরে বই গিয়ে দে জমিনত, হনে কেন আত ঠেং বাঁধি আছাড় দি ফান না। এই যে, এক্কো বৈঠকত, ইতার কেইল ভাঙ্গিয়েরে চুর চুর অই গিয়ে গই। বইস্যে দে জাদু, জীবনল্লাই থিয়াই ন ফারে। থিয়ানি শেষ গরি দি। লাথি মারনি শেষ গরি দি। থিয়ানি শেষ গরি দি। কেইলুরে চুর চুর গরি ফেলি ভাঙ্গিয়েরে। বেগ্গুনে ধরি ফরি ঘরত গলারিয়র। রুস্তম আলী মুন্সি হদে, আঁর ঘরত ইতার জাগা নাই। ন গলাবি। সমাজি অল বেগ্গুন আইস্যে, এ খবর উনি। বেগ্গুনে ফাতিহা দরুদ দি সিন্নি খাইয়ে। যে যিন্দি ফাইজ্জে যাতে সময় ইতারে উগ্গো উগ্গো লাথি দিয়ে। শেষ প্রান্তে বাফরে বাইধ্য গইজ্জে যে তুঁই লেখো, স্টাম্পত ইতে তোঁয়াত্তে আইজ্জে পুত্র। বাফে হদ্দে দরকার নাই, আঁর গৌসে পাকর ডেক বারাই লাথি মাইল্লে, এডিল্লে ফুতরে ফুত হইতে রাজি নাই। লেখি দি। সমাজে অলা গইজ্জে কে গইজ্জে গরি দি। দুনোয়ান শাস্তি অইয়ে না ন অয়? তে ওয়াবি অলে খবর ফাইয়েরে বেগ্গুন আইস্যে। আইয়েরে ইতারে এসারে মেসারে লই গিয়ে গই। হদে তুই উগ্গা বড় আলেম, তোর যেতে তোর সমাজ অ গইজ্জে গইল্লো, তোর বাফ তেজ্জে পুত্র গইল্লো। তোর জাগা এই সমাজত নাই, আঁরার সমাজত তোর ডইল্যা বেয়াদফর জাগা আছে। আয়। তে ইতারা নিয়েরে, এই ইসলামে এডে আট ঠেং ভাঙ্গা দিয়ে, তনরা গিয়ন না ন যন? শেরে বাংলা সর মাজার দইন্দ দি ইসলামে এটিয়ান। এই এন্দি এক্কান মাদ্রাসা বাঁধি দিয়ে, ওয়াবি অলে, ইত ফোয়া ফরা। এই ফোয়া ফরাতে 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 বই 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 মাইনষে দুয়া বাদ দে, সংসার আর গরি ন ফারে জীবনত। সংসার শেষ গরি দি, কেইল ভাঙ্গা ঘর ইতার বউ হনে দিবো? তো ফরাতে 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 সময় অর, ইতে মইজ্জি। বেয়াদব বেশি দিন ন বাঁচে তো, মইজ্জি। মইজ্জি অর, এক ডেইয়া আইয়ে শুরু গইজ্জে যে, আড়াইল্যা ফাড়াইল্যা হদ্দে জীবনত খোদার কসম এডিল্যা ডেইয়া ন দেই। ইতারা তো হঁরার হঁরার আইয়েরে ঘর উদ্দি ঝাফাই গিয়ে গই ডেইয়ে। মানুষরে হদ্দে দে, ইবা 2-4 মাইল গিয়ে দে, 2-4 মাইল ফুল অইয়ে বুলি হর। ভিডা ছাড়া অই গিয়ে, মানুষ আর ন আইয়ের। লাস্টে খবর দিয়ে নি পর্যন্ত ন ফার। ভাড়া গরি মানুষ সারগো, ভাড়া গরি আইন্যে দে, ইতারা আগাগোড়া বাঁধিয়েরে শরীলরে কবর কুইজ্জে। কবর কুরি, এই ইসলামী এডের বাজারর মাছর দোয়ান যিত আছে, এই মাছর দোয়ানল্লা বাজাইয়ে, সাদ্দাবালর ভিতরে ইতার কবর। তো এতে সাদ্দাবাল ন আছিল। এহন মানুষ ইক্কেত্তুন আইলে ওই এন্দি মুতো শুরু গরে, ইক্কেত্তুন আইলে ইতার মাথা বেড়ে বেড়ে মুতে। 1977-ত আঁই দাখেলত ফরির। জামিয়াত নুয়া নুয়া ভর্তি অই। তে তার আত্মীয় বাড়িত বেড়াইতাম গেই দি। আঁই হনো ইয়ে ন জানি, ছোড ফোয়া কেউ আঁই জানি নে, উদো উদে আঁই এন্দি পেশাব গরি দিয়ন। বেগ্গুনে হয় দে, ওয়াই মুলি আব্দুল হামিদর কবর। আঁই তো মাইনষে ঘরত দে, আঁই গজ্জি আঁই কিত্তাম। মুতর ডেবা অইয়ে। লাস্টে তারা উগ্গা সাদ্দাবাল দিল ইক্কে, আর উগ্গা ইক্কে। হন্নানর মাঝে ইতার কবর। মেহরাবর ডইল্যা গরিয়েরে, হোঁদা গরিয়েরে, এডিল্যা বিট তিন্নে তুলি দি, অনরা গেলে দেইবেন। মেহরাব বানাই দি, বানাই বাড্ডো দি লেখি দি দে, "এখানে হযরত মাওলানা আব্দুল হামিদ সাহেবের মাজার শরীফ, দয়া করে আপনারা প্রস্রাব করবেন না।" ন মুতিবেল্লাইও মাজারর আশ্রয় লন ফরে। এনে তো মাজার ন মানে। ন মুতিবেল্লাইও মাজারর আশ্রয় লই। মাজার শরীফ লেখি দি। আঁই যদি মিথ্যা হই, অনরা যদি শেরে বাংলা সর দরবারত যন, ইত নামিয়েরে না অইলে বয়ানি সাব হইয়ে, ইসলামিয়াত বাজার। এনে 10 কাঁই, 10 কাঁই দিলে, এই হন্নানর মধ্যে ফটো তুলি লই আইতে পারবে, বউত কিয়ারে হই তুলিয়েরে ছাড়ি দিবার লাই। ছাড়ি দিবার লাই। মেহরাব বানাই দি, দেবালত মধ্যে মেহরাব বানাই দে, মাজার পরিচয় দিবার লাই। আইয়ুন, আইয়ুন। আইয়ুন, আমার সব আইয়ুন, আইয়ুন। তইলে বুঝাইতাম চাইলাম দে কি, দুনিয়ার মধ্যে বেইজ্জত অর না ন অর? আখেরাতর গিন বাকি ন রই? আচ্ছা, শেরে বাংলা হুজুরর মাজারর ঢাকদি যাতে মাইনষে কি সালাম দের দে না নাউজুবিল্লাহ পেশাব গরের দে? সেপেরে এনে 10-12 আন গাড়ি লইয়েরে ওয়াবি অলে খুব নাচাইয়ে এডে। আষ্ট তরিকার খলিফা, আল্লামা আশরাফি, আষ্ট তরিকার খলিফা, হই না ন হয়? মারিবার সমত খলিফা মাইল্লো, ছাত্র মাইল্লো, পাবলিকে মাইল্লো, আড়াইল্যা ফাড়াইল্যা মাইল্লো, মারতে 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 গাল দিয়েরে লাডি গলাই দের। শেষ প্রান্তে গেজা ন মরের দে, গাড়ি বেড়ে বেড়ে জুতা মারের, ঠিক না বেঠিক? বেইজ্জত অইয়ে না? এই, ইতে ঠিক কর। ইতে প্রতিবন্ধী অইলে কি, ইতার আত্মা বউত পরিষ্কার। ইন এক্কান মসলা খেয়াল রাইক্কো। আঁরা দুনিয়াত থাকতে কিছু ঝাঁডা খোয়াইল্যা, কিছু চান খোয়াইল্যা চিনি লইত ফারি। কিল্লা হইতারা? হযরতে আয়েশা সিদ্দিকা, আঁরা বেগ্গুনর মা, উম্মাহাতুল মুমিনিন, যেবা রসুলর বিবি অলর ভিতরে কুমারী, যেবা বেশি বেশি হাদিস রেওয়ায়েত গইজ্জে রসুলে পাকত্তুন, ইবা উগ্গা হাদিস রেওয়ায়েত গরের। وعن عائشة رضي الله تعالى عنها قالت: قال رسول الله صلى الله تعالى عليه وسلم: الأرواح جنود مجندة. আম্মা আয়েশা ফরমাদ্দে, নবীত্তুন হাদিস রওয়ায়াত গরেদ্দে, আল্লায় বলে আদম আলাইহিস সালামরে আঁরা ফইল্যা হইদ্দেরি, ফইল্যা তাঁর নবী। আদম আলাইহিস সালাম অইতে লইয়েরে কেয়ামতর ফজর ফইয্যন্ত যত রুহ, অনর ঘরদি, আঁর ঘরদি, সভাপতি সাবর ঘরদি, চাইরোদি আইবো, সমস্ত রুহ বেয়াক্কিন বলে এক দিনে সৃষ্টি গরিয়েরে এক্কান জগতর মইধ্যে আল্লায় রাখি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। এই জগত ইয়ানরে আরবি অলে হয় দে হুজুর তারা আলমে আরওয়াহ, আলমে, বুড়ো বুড়ি অলে হয় দে রুহর জগত। বুড়ো বুড়ি অলে হয় দে রুহর জগত। আলমে আরওয়াহত্তুন আঁরা আল্লাহর হুকুম অইলে আলমে ফির রাহিম, অর্থাৎ মা জানর ফেডত, বতনত। এত্তুন আলমে ফিদ দুনিয়া, দুনিয়াত। আবার এত্তুন আড়িত্তর ভিতর সফর গরি আলমে বরজখ, কবরত। এডিল্যা আলম হাশর, আলমে নশর, বউত আলম আছে। তবে প্রথম আলম যিয়ান আছিল, ইয়ান অইয়ে দে রুহর জগত। বড় গরি হঅ সুবহানাল্লাহ। এ রুহর জগতত রুহ বিয়াগ্গিন সৃষ্টি গরিয়েরে এলোমেলো গরি ন রাখে, আল্লাহর এলোমেলো গরি ন রাখে, রাইক্কে দে বলে সুন্দর গরি সব গরিয়েরে, কাতারবন্দি গরিয়েরে, জুনুদুম মুজান্নাদা। জুনুদ হয় দে জুনদুনর বহুবচন জুনুদ, লস্কর। লস্কর হয় দে মিলিটারিরে, পুলিশরে, ইতারা ট্রেনিং দিলে, পুলিশ অলে, মিলিটারি অলে, এত সুন্দর সারিবদ্ধভাবে থিয়াই দে, একজনর বুজ্জল আরেকজনর বুজ্জলত্তুন 1 ইঞ্চি বেশ নাই, এইল্যা সুন্দরভাবে সারিবদ্ধ গরি থিয়াই। তই উগ্গো তশবি দি যে, হয় দে রুহ বেয়াক্কিনরে লস্কর অল, মিলিটারি অল যেডিল্যা কাতারবন্দি থাকে, এডিল্যা গরি কাতারবন্দি গইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। এলা কাতারর মইধ্যে তবকা ভাগ গইজ্জে, ইন নবী অলর রুহ, সিদ্দিক অলর রুহ, শহীদ অলর রুহ, এডিল্যা। গৌস অলর রুহ, কুতুব অলর রুহ, আবদাল অলর রুহ, আলেম অলর রুহ, হাফেজ অলর রুহ, আজি সাবর রুহ, সুই সাবর রুহ, কৃষক অলর রুহ, সদর অলর রুহ। ভাগ গইজ্জে, কাতারবন্দি গইজ্জে। তো বেগ্গুনর আগদি এক্কান রুহ, ইয়ান বলে ইমামতির ফোস্টত। আঁরার হুজুর তারা যেত্তে মসজিদত মেহরাবত যাই ইমামতি গরে, আঁরাত্তে কাতার থাকিলেও হুজুরত্তে হনো কাতার নাই। ইমাম সাবত্তে হনো কাতার, ইবা একজন। কারণ ইবা বেগ্গুনর ইমাম দে। ঠিক এডিল্যা ইমামতির ফোস্টত বলে এক্কান রুহ দেহা যাদ্দে, ইয়ান বেগ্গুনত্তুন বড় এবং বেশি সুন্দর, ইয়ান আপসে আপকাইল্যা রুহ টানের। বড় গরি হঅ সুবহানাল্লাহ। তো রুহ টানের দে, কাতারত্তুন উগ্গো উগ্গো হদ্দে ভাই চলো, ইয়ান হার রুহ, যাইয়েরে এক্কানা ফরিচয় গরি। আত্তান দিয়ো। হদে এডিল্যা যেত্তে ফরিচয় গরি ফেলাইয়ে, ইয়ান হার রুহ? ইয়ান নবীয়ে আখের জামান, সৈয়দুল কাউনাইন, ইমামুল আম্বিয়া, আঁরার নুরুন নবীর রুহ মোবারক। এ কাতারত্তুন নেলি নেলিয়েরে ফরিচয় গইজ্জে তারা। হদে যারা এডিল্যা ফরিচয় গইজ্জে, রুহর জগতর মইধ্যে, ওয়ামা তাআরাফা মিনহা, যারা ফরিচয় ফাই ফেলাইয়ে এডে, ইখতালাফা, ইতারাত্তে দুনিয়াত আইলে উলফত বাড়ি যাইবো, ভালাবাসা বাড়ি যাইবো। অর্থাৎ নবী হইলেও গম লাইবো, রসুল হইলেও গম লাইবো। ওরে, চাইরদিনে হইলেও গম লাইবো, চালিশা হইলেও গম লাইবো, ছায়ালুডি হইলেও গম লাইবো, ছমাসি নমাসি বছরি গম লাইবো। আল্লাহু রব্বি মুহাম্মদ নবী স্লোগান দিলে গম লাইবো। মানুষ কেন আছিল, ভালা আছিল হইলেও গম লাইবো। কবর তলকিন গরন গম লাইবো, কবর জিয়ারত গরন গম লাইবো, জুলুস হইলেও গম লাইবো, মজলিস হইলেও গম লাইবো, এই তবরুক হইলেও গম লাইবো, পীর হইলেও গম লাইবো, মুর্শিদ হইলেও গম লাইবো, কারামত হইলেও গম লাইবো, মোজেজা হইলেও গম লাইবো। ইন বেগ্গিন ভালা লাগিবো দে ওই সান হইল্যা মাইনষত্তে, যেবা আঁর নবীর লয় রুহর জগতত ফরিচয় গইজ্জে। সান হইল্যা মানুষ রুহর জগতত নবীর লয় কি গইজ্জে? ফরিচয় গইজ্জে, ফরিচয় গইজ্জে, ফরিচয় ফাইয়্যে। তা আর হতগুন বলে কাতারর মইধ্যে গাইট্টে অইতে লই, ফেঁচা গাইট্টে, যাইতো ন চার, কেইলেরও মোচরের, এডে মাহফিলত যদি আতিক্কা উগ্গা মুন্নি অইয়ে, এডে তো বেগ্গুন সুন্নি। মাঝে মইধ্যে মুন্নি উগ্গা অইলে ন অইয়ে না? ইতে বই থাইবো, অনে ধরিত ইতে ন শান্তি। তবরুক হাইবো বেগ্গিন। মগর ইয়া নবী সালাম যেত্তে হইয়ে ইতার আঁশা শুরু অইয়ে। ইতে কেন উডিবো, কেন উডিবো, মুসরের দৌড়া ফুন্ডুল বেক অই যার। ফিডের ডরে নুডিয়ে ন ফারের। এডিল্লা দুয়া উগ্গা নাই নে? এডে এডিল্লা ফেঁসা কাইট্টে দুয়া উগ্গা কেইলরে মুসরের, ন যাইয়ুম, ন যাইয়ুম। ফরিচয় ন গইল্লু। হদ্দে হাদিস শরীফে হদ্দে, "ওয়ামা তানাকারা মিনহা।" যারা এডিল্লা ইনকার গইজ্জে, আঁর নবীরে ফরিচয় ন গরে, হদ্দে তো ইখতালাফা। ইতে দুনিয়াত আইলে এখতালাফ গরিবো দে। এই ইয়ান হডে ফাইলে, জিয়ারত হডে ফাইলে, ফাতিহা হডে ফাইলে, তবরুক হডে ফাইলে, মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, এ হডে ফাইলে, হডে ফাইলে হইতে হইতে বইনফুতর নুনুর চালা ফানিত ফরি জোলাই গিয়ে গই। খালি হদ্দে হডে ফাইলে, হডে ফাইলে, হডে ফাইলে। ও বেডা, বেগ্গিন ন ফাইলে তুই এক্কানও ন ফর না? বেগ্গিনত্তুন তুই এডিল্লা মুখ ফিরাই ফেলিয়স দে। ইয়ান তোর দোষ ন, তুই ঝাঁডা খোয়াইল্লে দে, তোর তকদিরর দোষ। ঝাঁডা খোয়াইল্লে। এ ঝাঁডা খোয়াইল্লে অলে, সুন্নি অলে জিন গরে ইন they ইতে ন। নবী দে ইতার নাম ইমান। নবীরে ভালোবাসানর নাম ইমান। তো সর্বপ্রথম ইনত্তুন ইমান নান আছে না? ইমান তাইলে আইজা গোডা দুনিয়া নবীরে স্মরণ গইজ্জে। মিলাদুন নবী গরিয়েরে। অনরা তো উগ্গা ফইলো আকিয়া ন গরো না? ইয়ান বড়, ইয়ান নাজায়েজ হইয়ে না কিয়াই? তো নবীর মিলাদুন নবী কেন নাজায়েজ অইতো? তোর হারামজাদা। রথযাত্রা আইলে গালর মাঝে ফান দিয়েরে বেড়া বেড়া হাইয়েরে চাই থাই। হিন্দু অলর দুর্গা পূজা আইলে ইতারা এডে রং মারে। কিন্তু ফটিকছড়ি হুজুরত্তুন হনো জুলুসর গাড়ি আইলে এই কমবখত এডে যে জলে ফাত্তর মারে। গরম ফানি মারে। ইন আরো দেখাই দি দে, আরো গাইল দি। কাফেরত্তুন হারাম ন নে এগুন? হনো কাফের এ পর্যন্ত আঁরার জুলুসত হামলা গইজ্জে না? তো ফরিচয়র পর্ব শেষ। কেউ ফরিচয় গরিত ফাইজ্জে রুহর জগতত, আর কেউ ফরিচয় গরিত ন ফারে। পর্ব এবে শেষ। কিন্তু কাতারত বেগ্গুন আছে, কাতার ন ভাঙ্গে। ওমা দেখের দে, ওই আঁর নুরুন নবীর রুহ মুবারকর পাশে আরেক্কান রুহ মুবারক আইয়েরে বলে, এডিল্লা স্পিকার দুয়া যেডিল্লা, এডিল্লা বরাবর নবীর লই বাজি তি গেইয়ে। রুহর জগতত বেগ্গুনে চার। ইবা কি হতা? ইয়ান আবার হঠাৎ গরি হত্তুন আইল? আঁর নবীরে বেগ্গুনে চিন্নি। দেখের দে নবী এই আইস্যে দে ইবার ফিছদি গর্দন শার ধরিয়েরে এক কাতার, দুই কাতার, তিন কাতার, চাইর কাতার ফিছে নামাই দিল, চাইর কাতারত ফিছে নামাই দিল, গাউস অলর কাতারত আনি দিল। তই ইবার তিনবার নামাই দিয়ে, তিনবার যাইয়েরে নবীর লই বাজিয়েরে থিয়ে। তা নবী হদ্দে, "বা, তোঁয়ারে চাইর কাতার ফিছে নামাই দিলাম, তুঁই বারবার আঁর ঢাকদি আইয়েরে বাজিয়েরে থিয়ো কিল্লাই?" তো ইবার নরম তরম গরি হদ্দে, "সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, আঁই হনো গুস্তাখি গরির দে ন, বেয়াদবি গরির দে ন। ইয়া রাসূলুল্লাহ, লামকানর খোদা যেবা অনরে সৃষ্টি গইজ্জে, ইবা আঁরেও সৃষ্টি গইজ্জে, ইবা আঁরে হুকুম দিয়ে দে, আজিয়া অনর ঢাকদি বাজিয়েরে থিয়াইবাল্লাই।" তে হদ্দে, "বা, বুঝি ও, তোঁয়ার তো ক্ষমতা আছে, ক্ষমতা আছে।" গাউসে আজম দরমিয়ানে আউলিয়া, সো জনাবে দরমিয়ানে আম্বিয়া, সালাতুন ইয়া। তোঁয়ার তো ক্ষমতা আছে, ওয়া। কারণ আঁই নবী অলর ইমাম, আর তুঁই অইলদে অলি আল্লাহ অলর ইমাম। তুঁই ইমামুল আউলিয়া, আঁই ইমামুল আম্বিয়া। তো দুনু ইমামরে এক্কানত থিয়াইতো হইয়ে যে রুহর জগতরে ফরিচয় দিবাল্লাই। ইমাম হুন্না অলি অলর, নবী অলর ইমাম হুন্না? বড় গরি হও সুবহানাল্লাহ। তবে ওয়া, আঁরা দুনু ইমাম, উঁয়ারে গেলে ভালা অইতো না দুনিয়াত। তুঁই আর 400 বছর ফরে যাইবা। এতাল্লাই তোঁয়ারা চাইর কাতার ফিছে নামাই দিই। হুজুর, কারণান কি? ইন ওয়াবি অলর গালদি জীবনত আইস্তো ন। আইয়ো কি হইর? তই, হুজুর, কারণ কি? আঁরা গেলে অসুবিধা কি? হদ্দে বা, আঁই যাইয়ুম দুনিয়াত। এসো, রুহর জগতত থাইয়েরে, এবলা দুনিয়ার বিস্তারিত হতা নবী হই ফেলার। না বলে কেনে ফারে? আল্লাহর নবী কেনে ফারে? নবী হদ্দে, উতিতুল ইলমাল আউয়ালিনা ওয়াল আখিরিন। আল্লায় আঁরে আউয়াল আখেরর এলম দান গইজ্জে। এ রুহর জগতত থাই দুনিয়ার হতা হর, ও আঁই দুনিয়াত যাইয়ুম। যাইয়েরে 63 বছর থাইক্কুম, 63 বছর। 53 বছর মক্কা শরীফত, 10 বছর মদিনা শরীফত। আঁই বেশি সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম। আঁই মক্কা শরীফ ইয়ানর ভিতরে 360 বুত থাইবো দে, এই বেগ্গুন ফেলাই দিয়েরে, কাবারে ফবিত্র গরিয়েরে, মুসলমানর দখলে দি ফেলাইয়ুম। জমজম মুসলমানর দখলে দি ফেলাইয়ুম, সাফা মারওয়া মুসলমানর দখলে দি ফেলাইয়ুম, মিনা, মুজদালিফা, আরাফা মুসলমানর দখলে আনি দিয়ুম, জবলে সুর, জবলে নূর, জবলে রহমত মুসলমানর দখলে আনি দিয়ুম। আঁই ফুরা এন সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম দে, মুসলমান বেশি সুন্দরভাবে বসবাস গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউসুল আজম, জিন্দাবাদ। নাম ন হই। আওয়াজ আনে, আর নাম্মান হইলে এত শরম লাগে দে, আস্তাগফিরুল্লাহ। হডে গাউসে পাক, হডে রসুল, এডে নাম ইয়ান ন হইবে। এনে ওলামায়ে আহলে সুন্নত হইয়ু, মাঝে মধ্যে মনে হইলো, নাম্মান একবার ন হইয়ু। নিজরে বড় শরম লাগের, ডর লাগের। টাইম হাছাইয়ে, আর হদিন হইতে ন ফাইজ্জুম। 65 চলের, আর হদিন হইতে ন ফাইজ্জুম। আর আঁরা ওয়াইজ গরিন্নে মুলই অলর ফিস্টন ইবা জ্বলি গিয়ে তো, আর বেশি দিন ন বাঁচে। সুন্দর ইসলামর বাগান সৃষ্টি গইজ্জুম। 30 বছর সুন্দর চলিবো। হুজুর হদ্দে, 30 বছর আঁই যেডিল্লা গরি ইসলাম দি, এডিল্লা গরি চলিবো। ফারুক আজমর জমানাত, সিদ্দিক আকবরর জমানাত, উসমান জিন্নুরাইনর জমানাত, মওলা আলী শেরে খোদার জমানাত, বরাবর বরাবর চলি আইবো। বড় গরিয়েরে এজিদি মলউন যেত্তে বাইর অইবো, ইসলামর মধ্যে বেরাম ধরিবো। ইসলামত কি ধরিবো? ইসলামরে গুনে খাই ফেলাইবো। গাছরে যেন গুনে খাইয়েরে জুজুজ্জে জুজুজ্জে গরি ফেলায়, এডিল্লা খাইয়েরে জুজুজ্জে জুজুজ্জে গরি ফেলাইবো। ইসলাম এমনকি 400 বছরর মাথাত যাইয়েরে ইসলাম মক্কা শরীফত্তুন বাইরে যাইবো গই, মদিনা শরীফত্তুন বাইরে যাইবো গই, এডে আর ইসলাম থাইকতো ন। ইসলাম যাইয়েরে ইরাকত ঝাপটা মারিবো। ইরাকর গলি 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 উগ্গা ব্যক্তি থাইবো দে, আঁরা ইসলাম তো দুর্বল অই গেলাম, আঁরা আট্টু খাইয়েরে ফরি যাইবার টাইম অইয়ে। এই সমত আঁরারে ঠেক দিয়েরে ফুনরবার জিন্দা গরিন্নে উগ্গা মানুষ ফাইয়ুম না। এন হইয়েরে যেত্তে গলি গলি তোয়াইবো, লামকানর খোদা তোঁয়ারে বরাবর বরাবর এই 470 হিজরির মধ্যে এই জিলান শহরর ভুতর এক্কান জাগা আছে দে ইয়ালিক, ইয়ালিক নামি জাগার মধ্যে তোঁয়ারে রমজান শরীফর ফইল্লার রাতিয়া ও সালে জঙ্গির ঘরো দিয়েরে, ওরে তোঁয়ারে এই উম্মুল খায়ের ফাতেমার ঘরো দিয়েরে রমজান শরীফর ফথম রাতিয়া ফোঁছাই দিবো। তই তুঁই যাইমত্তর হইলজার টুরা মাত্তুন দুধ খাইয়েরে রমজানর রোজা রাখি দিবে, আবার মাত্তুন দুধ খাইয়েরে ইফতার গরিবে। এইভাবে 30 রোজা যেত্তে দুধ খাইয়েরে সেহেরি, দুধ দিয়েরে ইফতারি, তখন হাজার হাজার লক্ষ লক্ষ মানুষর ভিতরে খবর ইয়ান ফোঁছি গেলে, ইহুদি হঅ, নসারা হঅ, বেসাইল্লা মুসলমান হঅ, বেগ্গুন দলে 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 কলমা ফরিয়েরে মুসলমান অইবো দে, বরাবর ইসলাম আবার জোয়ান কি ফেরত ফাইবো। তোঁয়ার দ্বারা ইসলাম আবার কি অইবো? আবার হঅ কি অইবো? এতল্লাই তোঁয়ার নাম রাইক্কি দি আঁই এই জগতত মহিউদ্দিন। রুহর জগতর মধ্যে গাউসে পাকর নাম কি আছিল দে? মহিউদ্দিন। বড় গরি হঅ সুবহান। তেতল্লা ওয়া, তোঁয়ারে 400 বছর ফরে যাইতাম হইদ্দে। ওবা। হদ্দে হুজুর, আঁই অনর হতা মান্যি, 400 বছর ফরে যাইয়ুম। তবে হতা অইলদে, অনর ঢাকদি পজিশন ফাই ফেলাইদি, ইয়ান তো আরাইতাম মনে ন হর। আঁরে এডিল্যা আরেক্কান পজিশন অনে হঁত্তে দিবা ওয়াদা গরো। 4 বছর, চাইর কাতার ন, দরকার অইলে আষ্ট কাতার ফিছে যাইয়ুম গই আঁই। অনর ঢাকদি আরেক্কান গোডা পৃথিবী দেখে দে, বড় জন্নতি অল বেগ্গুনে দেখিবো দে, এডিল্যা এক্কান পজিশন আঁই অনর ঢাকদি ফাইয়ুম না, এডিল্যা এক্কান দিবা নি হনো? বড় গরি হঅ সুবহানাল্লাহ। চাইজ্জা নিলে ফাইজ্জা নে, চাইলে ফাইতো, ন ফায়? নবীত্তে দিবার ক্ষমতা ন আছে? আল্লাহ অইয়্যে দে বেগ্গিনর মালিক, বন্টনকারী অইয়্যে দে রসুল। والله يعطي وإنما أنا قاسم। ইন্নার ঢাকদি মা আইলে হাসরর ফায়দা দে। অর্থাৎ এই উদে নবী ছাড়া আর কেউ ন। অর্থাৎ আল্লাহর সমস্ত ধনভাণ্ডার, বেহেস্ত বন্টন গরিবো দে, নিয়ামত বন্টন গরিবো দে আঁর নবী। ইন হইলে ওয়াবি অলে শিরিক গুন ন হইবো? শিরিক। শিরিক ছাড়া আর কিছু ন জানে। শিরিক হইলে না মানুষ ঘাবড়াই যাগই। আর নবী হদ্দে, তোরা 20 কোটি শিরিক হইলেও আঁর উম্মতে শিরিক গইত্তো ন। শিরিক গুনা গরিত জাইনতো ন আঁর উম্মতে। আঁই শিরিক গুনাল্লাই ন ডরাই। তো কিল্লাই ডরাই? আঁর নবী হদ্দে ডরাই দে, ইমানদারর ইমান্নান হেফাজত আছে। ফজরত আজি ফারি ঘরত্তুন বাইরি ইমান লই, আজইন্যা বেইমান অই ফিরিবো দে, উগ্গুয়া লাল চা ফানির মইধ্যে এক কাপ লাল চা খাবাই দিলেও ফিরি, ইমান শেষ। কিয়া? আচ্ছা, আরেক্কান হতা হই, কিছু মনে ন গইজ্জন। আঁই ভোটত দাঁড়াই, তা আঁই গেলাম, অনে আঁরে খুশি গরিলে, হুজুর, অনে ন দি হারে দিয়ুম? আল্লাহর ওয়াস্তে অনরে দিয়ুম দে, যঅ, নিশ্চিন্তে ঘুম যঅ গই। আঁর ইসলামী ফ্রন্টর নেতা ইবা গেইয়্যে, ইবারে হদ্দে, ও ভাই, অনে আঁর খালতো ভাই, মামাতো ভাই, অনরে ন দি হারে দিয়ুম? ইয়া উগ্গুয়া ভোট 28টা জনরে দি ফেলাইলে মানুষর হায়া শরম এক্কান আছে নি? এবার হায়া শরম আছে না ইয়া? তে তুই খোদারে ন ডরাইলি, বন্দারে কিল্লাই গরি ডরাইলি দে? না বলে ভাই, আঁই অনল্লাই অন্তরত্তুন দোয়া গরির। আল্লাহ অনর আশা পুরা গরক। আঁত্তু উগ্গুয়া ভোট, আঁই চিন্তা ভাবনা গরি দিয়ুম আঁই। মানে আঁই দিয়ুম দি, চাই আল্লাহর হুকুম কি অয় চাই নে, আঁই দিয়ুম। তবে আঁই অনরে পুরা ওয়াদা দি ন ফাইজ্জুম। আঁই দোয়া গরির অন্তরত্তুন তোঁয়ারে। এ হতান হইন্যে মানুষ ফাইতে ন। এ সাম্মে দি ভোট আইবো দে, বেগ্গুনরে দি ফেলাইবো। ঘরত যিবা দে ভিতরে দি ফেলাইবো। আচ্ছা, এই এতাল্লাই এডিল্যা ইমান জোয়ান দি ফেলন, উগ্গুয়া লাল চার মইধ্যে, তোরা টিঁয়ার মইধ্যে, তে নবী হদ্দে ইতে ফজরত ইমান লই বাইরিবো, আজইন্যা বেইমান অই ফিরিবো। আঁই এক্কান মসজিদ বান্দাত দিলাম, 2002-ত বোধ হয়, বেড়া দি টইন দিয়েরে। আল্লাহ দিলে এহন বিল্ডিং অইয়্যে। তো উগ্গুয়া চেয়ারম্যান আইস্যে, পুরানা চেয়ারম্যান। আর হদ্দে আঁরে অনে ভোট ন দিবেন। আঁই হইদি, আচ্ছা, গিয়া গরন, এই টইন্নিন বেগ্গিন দিয়ো, চাই দি। অনে ভোট অইবো, অনরে দি ফেলাইলাম, যঅ। টইন বেগ্গিন ফাটাই দিবো। আঁই ইবার লই ওয়াদা গরি ন ফেলাই। আর উগ্গুয়া আইস্যে দে একবারে ঘনিষ্ঠ আত্মীয়। ইবার তো আবার ভোট বেশি। ইবা নুয়ান সেন্টারত ফাঁস অইয়্যে, ওইবারে খাইত গরি দিয়্যে, আঁই যিবারে হই ইবারে খাইত গরি দিয়্যে। আঁই যিবারে ভোট দিই, ইবারে খাইত গরি দিয়্যে। তারে হয় দে আঁই অনরে ভোটত লারছি দি। আঁই হই দে ও দাঁতে ভোট দি ফেলাই। হারে? আঁই হই দে অমুকরে। হয় দে না, আঁই নাই মাইনতাম ন। আঁর ভোট অনরে দঅন ফরিবো। আঁই জীবনত দিতে তো নাই, ওয়াদা দি ফেলাই। আঁই অনরে দোয়া গরি দিয়ুম। তো বেশি বেশি একবার সাদি নুরুর 28টা 10 জন লই আইস্যে। তা হয় দে, আচ্ছা, ঠিক আছে, ভোট আঁরগো দিয়ে, আঁর বউরগো দিয়ে নেই, বইলে অনরে দিতে হইয়ুম। আর কি হইয়ুম তো? উপায় আছে না? তে ওঁশ গরি চলন ফরিবো, ওঁশ গরি চলিবেন। এনে ঠাস ঠাস জাল্লা যিয়ান গালি দিবারই হই, ইমান জোবান। তেরে বুড়ো বুড়ি অল, যারে জোবান দিয়ে, অনে 1 কোটি টিঁয়া দিলেও ফিরাইত ফাইত্তো ন। চন্দন মাইক্কা তো অটো খাবাইয়েরে ভালা গরিয়েরে, দুরুস কুরা দি ভাত খাবাইত তেল্লে, তে দুরুস কুরার মূল্য বেশি আছিল। ইনরে হই দিয়ে তো মুসলমান। দুরুস কুরা দি ভাত খাবাই, চন্দন মাইক্কা তো খাবাইত তেল্লে, ডঁর মাইনষরে। আহাক্কু, এক্কান হতা হইয়ুম নাকি? ওবা গুনর আগাদি কিলে জবিন ফরি লই দে, অনর মাঝে চাইর ফাঁচ কানি আঁরে গরু চরে দে। আবার ইয়েন যদি আঁরে দিতে, আঁই এক্কানা ভাঙ্গি টাঙ্গি এরে চাষবাস গরি আঁর ফোন সোন ফাইলতাম। ওডা তুই তো আঁরে আবার শরমত ফালাই দিলি। দুরুস্ত গরি দি ভাত খাবাই। আচ্ছা যা, তোর ফোয়াছা লইয়েরে তুই দুয়া ভাত শুগো খা গই, ইয়ান তোরে দি ফেলাই। দি ফেলাইয়ে। ফজরত খবর ফাইয়ে বাটোয়া দুয়া চারগো। হদিন হাম গইল্লে যেন ও 2-4-5 হাজার টিঁয়া দিতাম, ইয়ান আঁরারে দি ফেলাইতে। অবুক, ইয়ান ন হইস, আঁই ইমান জবান দি ফেলাই। অবুক, ইয়ান ন হইস, আঁই ইমান জবান। শঅরর মইধ্যে লাম্বা লাম্বা সুন্দর সুন্দর হঅর ফিন্দি চোগত সুরমা দি আগর কাতারত ফরে দে, ইতে এক জবিনে রাত বার বাজে দে হইদ্দি। ঠিক নে? চাই আবার শৌর গল উনি হারি দি। এবার হঅর আঁর নবীয়ে, যঅ তোঁয়ারে নিরঞ্জনে এন এক্কান জাগা দিয়ুম দে, এমন ভাবে তোঁয়ারে ফাশে রাইক্কুম দে, যেডে হনো কেউ থাইকতো ন, এডে ফেরেস্তাও থাইকতো ন, সাহাবাও থাইকতো ন, শোহাদাও থাইকতো ন, এডে গৌস কুতুব কেউ থাইকতো ন, শুধুমাত্র তোঁয়ারে নিরঞ্জনে রাইক্কুম দে। বড় গরি হঅ, সুবহানাল্লাহ। এবেলা হুজুর হঅর, আঁই পৃথিবীর জমিনে যেত্তে যাইয়ুম, ইসলাম প্রচার গইজ্জুম। আঁই একা মাডত নামি যাইয়ুম দে, মাইনষে গাছ ফুজা গরের, বাঁশ ফুজা গরের, ফাত্তর ফুজা গরের। এইন বেগ্গিনত্তুন বাঁচাইয়েরে, সূর্য ফুজা, চন্দ্র ফুজা ন গরি, উগ্গা খুদার এবাদত গরিবেল্লাই যেত্তে আঁই হোয়া শুরু গইজ্জুম, আঁর উঅর নির্যাতন চলিবো। আঁই নমাজ ফইত্তাম গেলে বড় বড় উডর বারাল তুলি দিয়েরে নির্জাম গরি দিবো। আঁরে ডঁর ডঁর গর্ত কুরিয়েরে কেঁডা দিয়েরিবো। আঁরে ফাত্তর মারিবো। আঁই এতেকে নির্যাতন সহ্য গরিয়েরে ইসলাম প্রচার গইত্তে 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 যেত্তে নির্যাতনর মাত্রা বাড়ি গিয়ে আর সহ্য গরি ন ফারির। মক্কা শরীফর জবিন ত্যাগ গরিয়েরে তাইফর জবিনত যাইয়ুম। তাইফত যাইয়েরেও ইতারা আঁরে ফইল্লা ভালাবাসা দেখাইবো। আঁই ইসলামর প্রচার গইজ্জুম, উগ্গা খুদার কথা হইয়ুম। শেষ প্রান্তে ইতারা এ গুন্ডা বাহিনী লাগাই দিয়েরে আঁরে হামলা চালাইবো দে। এমনকি মাইত্তে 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 ফাত্তর মারিবো দে। বরাবর 2.5 মাইল ফইজ্জন্ত লই যাইবো ফাত্তর মাইত্তে মাইত্তে। জাগা ইয়ানর নাম অইয়ে দে মাকামাতুল মাসনা। আঁরে জাগা ইয়ানত মারিয়েরে দুয়ো ফাআরর জোড়া ভুতুর গলাই ফেলাইবো। আঁই এতেক্কে বেহোশ অইয়েরে যেত্তে আঁর সাহাবা তালহার হোলত ফরি যাইয়ুম, তহন ইতারা ফাআরর সিঁড়ির উডিয়েরে বিরাট ফাত্তর এক্কান গড়াই দিবো দে, ইয়ান গইজ্জেতে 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 আঁই এবং সাহাবা যারা উঁয়ারা আছে, বেগ্গুনরে ফিষি ফেলাইবো। কিল্লা জানি লামকানর খুদাত্তে দয়া লাগিবো। ডাক দি হইবো দে জিবরিল, ফাত্তর যিয়ান গড়ি খাইয়েরে যার, ইয়ানর তলদি আরেক্কান ফাত্তর দিয়েরে ঠেক দঅ। ইয়ান আঁর বন্ধুরে ফিষি ফেলাইবেল্লাই যার দে। এই জিবরিলে ঠেক দিয়ে দে। আইজ ফইজ্জন্ত আমার নবীর জিন্দা মোজেজা। এই ফাত্তর ফাআরর সিঁড়ির মইধ্যে, আদ্দাইন্নর মইধ্যে বই রইয়ে দে। লক্ষ লক্ষ কুটি কুটি আজি অল যার দে, ডেলি ডেলি চার দে। অবুক, হতর ফাত্তর আঁর নবীরে গড়াই দিয়ে দে। গুরা মিক্কা এক্কান ফাত্তর গলাই দিয়েরে ঠেক দিয়ে দে। এহনো ফইজ্জন্ত আছে মাকামাতুল মাসনা নামি জাগাত, তাইফর জবিনত। বড় গরি হঅ, সুবহানাল্লাহ। আঁই এত্তুন মাইর খাই, বেহোশত্তুন ওঁশ অই কয়েকজন সাহাবা উঁয়ার আছে দে, ইতারারে লইয়েরে মক্কা শরীফত আবার ফিরি যাইয়ুম। যেদিন্নে ফিরি যাইয়ুম, এদিন্নে রজব মাসর 27 তারিখ, 26 তারিখ রাইত থাকিবো, তার মানে মেরাজ শরীফর রাইত। আঁই আইয়েরে মক্কা শরীফত হইয়ুম দে তোঁয়ারা ঘর দুয়ারে যঅ গই, তোঁয়ারা আরাম গরো গই, আঁই হডে যাইয়ুম? আঁর ঘর উজা চাইলে আঁত্তে গুজরি হাঁদানি আইয়ে, আঁর ঘরগান আঁধার অই গিয়ে, আঁর বিবি খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, ইবা আঁর এত বড় মায়ার বিবি আছিল, এত আদরর বিবি আছিল দে, আঁই রক্তাক্ত শরীর লইয়েরে ঘরত আইলে, ইবা আঁর হঅর বদলাই দিতু, নতুন নতুন জামা কাপড় ফিঁদাই দিতু, সুন্দর গরি ঠান্ডা খালে গরম ফানি, গরম খালে ঠান্ডা ফানি দি গোসল গরাই দিতু, আঁরে সুন্দর গরি বিছান দিয়েরে, আঁল্লাই সুন্দর সুন্দর গরম গরম খানা লই আইস্তু, আঁর ডাগদি বইয়েরে, খানা দি দিয়েরে, মাছ দিলে কেডাইনো বাছি বাছি দিতু, এবং এন সুন্দর মিষ্টি মিষ্টি জবানে কথাবার্তা হইতু দে। আঁর বিবির মিষ্টি জবানর কথা, আঁর হারা দিনর দুঃখ বেয়াক্কিন ঝরি যাইতু। হঠাৎ গরি এডিল্যা বিবি ইবা এন্তেকাল অই গিয়ে। আঁর ঘরগান আঁধার, আঁর ঘরগান কি? আঁধার না নয়, ইন অনরা বুঝিবেন। চাই ঘরর উগ্গো নাই অই গেলে, ঘরর উজু যাইতে মনে হয় না? ইয়ান কেন আন্দাইজ্জা আন্দাইজ্জা লাগে। তে ইয়ো যেডে আরা গরি এন্তেকাল অই গিয়ে, হুজুরর হইলজা ছিরি গিয়ে। হদে বাড্ডদি উগ্গো চাচা আছে আবু তালেব, কলমা ন ফইল্যো, ইবা আঁরে বড় বেশি ভালোবাসে, ইবা কাফের অলরে আঁর মাঝেদি পর্দা দে, আঁর চাচা কুরাইশর সর্দার। হঠাৎ গরি ইবা দুনিয়াত্তুন গেল গই, আঁল্লাই বাড্ডদিও আঁধার, ঘরদিও আঁধার, বাআদিও আঁধার। আঁই যাইয়ুম হডে, নির্যাতনর মাত্রা বাড়ি গিয়ে। তাইফত গেলাম দে ন, মাইর খাইয়েরে আইলাম। আঁই আজিয়া রাতিয়া আঁর খোদার কাছে কাঁদি কাঁদি হইয়ুম দে, কাবা শরীফর চোট বেড়াই ধরিয়েরে, আল্লাহর হতক্কান ফরীক্ষা তুঁই তোঁয়ার বন্ধুল্লাই রাইক্কো হই ফেলো। যেতিক্কিন ফরীক্ষা তুঁই দিয়ো, বেয়াগ্গিন এক্কান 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 গরি দিয়ে আইস্যি খোদা। আর বাকি হোয়ান ফরীক্ষা আছে, ইয়ান এক্কানা হইবা দে। আল্লাহর সমস্ত ফরীক্ষা দিবার লাই আঁই তৈয়ার। বড় গরি হও, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। জিন্দাবাদ। জিন্দাবাদ। আল্লাহ, আর হতক্কান ফরীক্ষা বাকি আছে, এক্কান আজিয়া হইবা দে। আঁই ফিছপা অইতাম ন। এন হইয়রে, এন হই হই কাঁদের দে, আল্লাহর ঘরর চোট ধরি ধরিয়েরে, আজি অলে যাইলে আল্লাহর ঘরর চোট ধইত্তো চায়। ইয়ান সুন্নত রসুল, মেরাজর রাতিয়া নবী ধরি কাইন্দিল দে, গাল মোবারক্কান বাজাই দি দি দেবালর লয়, লেদা ফোয়া কাঁদে দে এডিল্যা কাঁদের দে নবীয়ে। লামকানর ক্ষুধাত্তে রহমতর দরিয়া জোয়ার আই গেইয়ে। ডাক দি হদ্দে, জিবরিল, তুই হডে? খোদা তৈয়ার, তুই আসমানি জগৎ সাজাই ফেলা। ফেরেস্তা অল বেয়াগ্গুনরে লেওয়ায়ে হামদর পতাকা আতত তুলি দে। জলিলে কদর পেগাম্বর অল বেয়াগ্গুনরে খবর দে। আইয়েরে সশরীরে বিভিন্ন আসমানর দুয়ারে দুয়ারে আঁর নবীল্লাই অপেক্ষা গরিবার লাই। বড় গরি হও, সুবহানাল্লাহ। আসমানি জগৎ সাজ অই গেলে গই, ও জিবরিল, তুই যাবি দে হডে? বেহেস্তত। বেহেস্তত যাইয়েরে এত্তুন উগ্গো বোরাক লবি, বেহেস্তত যাইয়েরে উগ্গো ফোশাক লবি, ইন বেয়াগ্গিন লইয়েরে আঁর নবীর কাছে আইয়েরে, নবীরে সুন্দর গরি গোসল দিয়াইয়েরে, নবীরে বোরাকত চড়াইয়েরে লইয়া আবি। বাস, উঅর মিক্কা আঁই ফইজ্জন্ত আননর দায়িত্ব আঁই খোদাত্তে থাকিবো, তোরা লইয়া আবি। আজিয়া বন্ধুরে কুদরতর হইলজার লয় বাজাইয়েরে এমন সান্ত্বনা দিয়ুম দে, বন্ধু যেতিক্কিন ফইজ্জন্ত দুঃখ ফাইয়্যি, বেগ্গিন আজিয়া ভুলাই ফেলাইয়ুম। বড় গরি হও, সুবহানাল্লাহ। আল্লায় আল্লাহর বন্ধুরে লই যাইবো দে সান্ত্বনা দিবার লাই। কি দিবার লাই? কারণ দুনিয়া গোডা অশান্তির বাজার অই গিয়ে দে। ঘরদিও আন্ধার, বাআদিও আন্ধার। কাফের অলর নির্যাতনর মাত্রা বাড়ি গিয়ে। এই বন্ধুরে সান্ত্বনা দিবার লাই লই গিয়ে দে, ইয়ানর নাম মেরাজ। বড় গরি হও সুবহানাল্লাহ। এই ফোন নম্বর তো তুলি দেই। তুলি দাও। জিবরিল আইস্যে। আইয়েরে দেখের দে রসুল আল্লাহর ঘরর দুয়ারত নাই। হডে গেল? মাইয়াফোয়া উগ্গো আইয়েরে ডাইক্কে, ইয়া রাসূলুল্লাহ, আঁই ফিছেদি অনেকক্ষণ ফইজ্জন্ত থিয়াই অনর কাঁদন দেইক্যি দে আঁর হইলজা ছিরি যার। হুজুর, আঁই অফর মাইয়াফোয়া ন, আঁই অনর ফুফাতো বইন, বাজে রেওয়ায়েতে হদ্দে চাচতো বইন, আঁর নাম উম্মু হানি। হুজুর, আঁত্তে মনে হদ্দে কিছুক্ষণ অনরে ঘরত নিয়েরে অনর সেবা যত্ন গইত্তাম। হুজুর, অনর অন্তর চুর চুর অই গেইয়ে, ঘরদিও আন্ধার, বিবি খাদিজা এন্তেকাল অইয়ে, বাআদিও আন্ধার, চাচা এন্তেকাল অইয়ে। ও হুজুর, আঁরে ঘরগানত কিছুক্ষণর লাই তশরিফ রাখিলে আঁই এক্কানা সেবা গরিবার সুযোগ ফাইয়ুম। বড় গরি হও সুবহানাল্লাহ। আচ্ছা, দুঃখর সমত হনকিয়ে আদর গইল্লে নবীত্তে গম লাইগ্যে দে ন? গেইয়ে। যাইয়েরে বিছান সাজাই দিয়ে, হুজুর তশরিফ রাইক্কুন। ভিতর কুলো যাইয়েরে নাস্তা ফানি কিছু তৈয়ার গরের হুজুরর লাই। এন সমত জিবরিল আমিন সা গরি আইয়ে। আইয়েরে বাড্ডদি বোরাক বাইন্দে, বোরাক, বেহেস্তত্তুন আইন্যে দে বোরাক ইবা বাইন্দি। যিয়ানদি বোরাক বাইন্দি, আইজ ফইয্যন্ত, কিয়ামতর ফজর ফইয্যন্ত, ইয়েত্তুন খুশবু বো, বো, বো উডেদ্দে খুশবু। এলা বেহেস্ত হডিল্যা খুশবু অইবো হ, বেহেস্তি উগ্গা জানোয়ার, যেডে কাবা শরীফত উম্মে হানির দরজাত বাইন্দে দে, আইজ ফইয্যন্ত খুশবু বো, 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 বড় গরি কও সুবহানাল্লাহ। পাকিস্তানি অলে দেখাই দে, یہی جگہ پر براق باندھا ہے۔ এইয়ত বাঙালি অল যারা আলেম, ইতারা দেখাই দে। তে ইয়ানদি তুর্কি অলর আমলর কিছু কাবা ঘরর পিলার আছিল, গুরো, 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 গুরো। তে ওয়াবি অলর মাত্রা যেত্তে বাড়ি গেল, ইন মইধ্যে পাকিস্তানি অলে চুমা খায় পিলার ইবাত। বাংলাদেশি অলে চুমা খায়, ইন্ডিয়ান অল, ইন্দোনেশিয়ার কিছু সুন্নি চুমা খায়। তে ইতারা নজদির গোষ্ঠী তো, এ চুমা দে দে ইয়ানরে শিরিক কর। অথচ গাজী দ্বীনি মিল্লাত ইমাম শেরে বাংলা হুজুরে দেওয়ানে আজিজত লিখ্যে দে, বুজুর্গ অলর মাজারত্তো চুমা খন বউত আলা ভালা। বুজুর্গ অল যে জাগাত বইস্যে বিছানাত চুমা খন, যে চেয়ারত বইস্যে চেয়ারত চুমা খন, আস্তানায়ে বুজুর্গাঁ, বুজুর্গ অলর আস্তানা শরীফত চুমা খন বড় উত্তম, বড় গরি কও সুবহানাল্লাহ। আশা ফুরন অয়। ইন অইলদে ভক্তি মুক্তি। হনে ভক্তি এ? হনে বুজুর্গ অলত্তে আস্তানার মাঝে হাজিরি দিয়ানর ক্ষমতা আছে না নাই? আইয়ো। এবার আইয়ুন কি হইতাম স্যার? আঁরা হুজুরে হইদে আঁই বাস উম্মু হানির ঘরত যেতে গেইয়ি, জিবরিলে দেকেদ্দে রসুলও চেতন, সৈয়দা উম্মু হানিও চেতন। এহন আঁই দাওয়াত কেনে দিয়ুম হুজুররে, লামকানত লই যাইয়ুম দে ইয়ান তো গোফন হতা। ওফেন গরিবো দে নবী, ওফেন গরিবো দে হনে? আইয়েরে, যাইবার সমত গোফন থাইবো। এহন আঁই কেন গইজ্জুম? বাস জিবরিলর বলে 600 নুরানি ফইর আছে। উগ্গা ফইর ঘর উজা সাইজ্জে, এন ভাবে বাতাস দেদ্দে, বরফ বরফ বানাই ফেলাইয়ে। অতএব গরমর মাঝে ঠান্ডা লাগিলে ঘুমাইয়ি না ন আইয়ি? ঘুমাইস্যে নবীত্তে, সৈয়দা উম্মু হানি ঘুম গেইয়ি, আফন আফন বিছানাত তারা ঘুম গেইয়ি। আস্তে গরি জিবরিলে হদ্দে এবেলা রসুলরে চেতন গরি ফেলাইয়ুম, ঘুম যাইতাম দিতাম ন। যাইয়েরে আস্তে গরি হোন্দি ধইজ্জুম, ইন্দি ধইল্লেও বেয়াদবি ফিলার, ইন্দি ধইল্লেও বেয়াদবি ফিলার, হোন্দি ধইল্লে আদব অইবো। নুরুন নবীর শরীলত সাইয়্যিদুল মালায়েকা হন্নান দি আত বাজাইলে আদব অইবো, ফইল্যা ইয়ান তোয়াদ্দে, তোয়াইয়েরে ফাইয়্যে দে, বাম ঠেঙ্গর বাম ফা মোবারকর কেল্লুল শরীফ। ইবা চাই বলে জিবরিলে ধরিয়েরে গুরো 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 লারের এবং জিবরিলর মুখখান লই যাইয়েরে আঁর রসুলর হান মোবারকত বাজাই দি হদ্দে, قم قم يا حبيبي كم تنام، العاشق والمعشوق لا ينام। রসুল, উডি যন, উডি যন, এবং আশেক মাশুক ঘুম যায় না, যেবা অনরে মহব্বত গরে, ইবা তো ঘুম তো দূরর হতা, জুরনিও নাই। لا تأخذه سنة ولا نوم। যেবা অনরে মহব্বত গরে, লামকানর খোদা, ইবাত্তে ঘুম বাদে জুরনিও নাই, ইবার বন্ধু কেনে ঘুম যায়? বড় গরি হও সুবহানাল্লাহ। জিবরিলে হদ্দে। এতল্লাই বেশ গরি ঘুম যঅনান, ইয়ান বড় তো ফয়দা জিনিস। মাইনষে কিল্লাই ঘুম উরে তো, মায়া বানাই ফেলি, বা, ঘুম ভাঙ্গি দিলে। ঘুমর উগ্গা টাইম আছে, যেবা যেবা যেতনর টাইম অইয়্যে এরি। ঘুম যাইবেন, ঠিক আছে, তবে এত বেশি ন, মাত্রা আছে হতিন, মাত্রার বাইরে গেলেও ক্ষতি, মাত্রাত্তুন এক্কেনা হম অইলেও সামান্য ক্ষতি। তবে অলি আল্লাহ অলে তো বেশি হম ঘুম গেইয়্যে। এতল্লাই আঁই গরিব নওয়াজর মাজারত গেইয়ি দি, হযরত নিজামুদ্দিন মাহবুব আলাইহির মাজারর মধ্যে মসজিদ আছে এক্কান ফুরানা তুর্কি অলর আমলর মসজিদ। এডে লেখি দিয়ে দে, এডে লেখাত ফাই দিয়ে রি। ইন শাহজাহান সাব, বাদশা শাহজাহান তারার আমলর। তে লেখি দে, قلة المنام، قلة الطعام، قلة الكلام، یہ تینوں اولیاء کرام کا شیوہ ہے۔ বড় গরি হও সুবহানাল্লাহ। হম ঘুম যঅন ইয়ান অলি আল্লাহ অলর হাইজ্জুত। হম হানা হঅন ইয়ান অলি আল্লাহ অলর হাইজ্জুত। হম হতা হঅন ইয়ান অলি আল্লাহ অলর হাইজ্জুত। হাসল। ঘুম বেশি ন যাই। আস্তে গরি হুজুর চেতন অই গিয়ে। যাক, লাম্বা চওড়া হতা ন হইর, সাজাই ফারাই গোসল দিয়ে সুন্দর গরি ফোশাক ফিঁদে বোরাকত গরি লইয়েরে রওয়ানা গরের বায়তুল মুকাদ্দাস উজু। আগদি জিবরিল, ফিছদি বোরাক। ফিছে ফিরি চাইতে বোরাক সেদাই থিয়াই রইয়ে, নবীরে লইয়েরে। কিরে অ বোরাক, অ বোরাক, তুই নবীরে লই থিয়াই রইয়িস দে? আঁরা বায়তুল মুকাদ্দাস যাইয়ুম দে না? হদে আঁই এক্কান দরখাস্ত গইজ্জি হুজুরর হাছে, ইয়ান ফাশ অইবাল্লা বুলি অপেক্ষা গরি দে। কি দরখাস্ত গইজ্জো হই ফেলো। হদে ইয়ান অইয়ে দে, আজিয়া যে রসুলে পাক আঁর ফিডর উঅর চইজ্জে, বেগ্গুনে ন জানে, বেগ্গুনে ন জানে। হালিয়া ফুলসেরাত ফার অইবার সমত 30,000 বছর রাস্তা, চুলত্তুন চিউন, তলোয়ারত্তুন ধার। এই সময় রসুলে পাক আঁই বোরাকর ফিডর উঅর চরিলে পৃথিবীর মাইনষে বুঝিবো দে, হন বোরাকত গরি রসুল মেরাজ শরীফ গেইয়ে। এদিন এক্কিনি নবীরে তুলিত ফাইজ্জুম না, এ দরখাস্ত ইয়ান গরি বই থাক্কি দে। তো হুজুরে হদে, অ বোরাক, যা, তোর আশা ফুরন অইয়ে। জিবরিলে হদে, হুজুর, তইলে আঁর আশা এক্কান আছে। অ ভাই, ইয়ান কি? হদে, আঁই তো গেই ভাই, অনরে বোরাকে ধরি ফেলাইয়ে, আঁই তো অনরে আর ফাইতাম ন। হুজুর, অনর সহ এগ্গুয়া উম্মত অল, এই ফুলসেরাত ফার অইবার সমত, হুজুর, আঁই এক্কেনে সহযোগিতা গইত্তাম, আঁর নুরানি ফইরগুন আঁই ফুলসেরাতত ভিজাই দিতাম, বড় গরি হও সুবহানাল্লাহ। ফুলসেরাত তো 30,000 বছর রাস্তা। তোর ফইর হদ্দুর? হদে হুজুর, ইয়ানল্লা ডর নাই। আঁর ফইরর দূরত্ব 90,000 বছর রাস্তা। 30,000 বছর বিছাই দিলে আরো 8,000 বছর বড়ি আরন ফরিবো। তাইলে চারটা হদ্দুর গরিবি হ। হদে হুজুর, ইবা তো বিরাট জুলুস চলিবো। যেড়ে পঞ্জতনে পাক শরীফ থাকিবো, জন্নতি অলে জুলুস গরি গরি জন্নতত যাইবো দে। এই সময় ঠেলাঠেলি গরি যুদি উতুরে দইনে বাড়ি যায়, ডানে বামে বাড়ি যায়, আঁই এদ্দুর বারনত থাইক্কুম দে, একজন উম্মতে রসুল জাহান্নামত ফরিবার লাই দিতাম ন। কেবলায়ে মন, কাবায়ে মন, আর জানে মন, ইমানে মন, গাহে গাহে এক নজর আজ বারায়ে পঞ্জতন। সালাতুন ইয়া। হতর ভাইগ্যিত্তে, উম্মতে রসুল, উম্মতে রসুল হতর ভাইগ্যিত্তে। হতর ভাইগ্যিত্তে, কিয়ামতর মাঠত তো ফরিচয় দেওন ফরিবো দে। আঁরা সৈয়দুল কাউনাইন, ইমামুল আম্বিয়ার উম্মত। অইন্য অইন্য নবীর উম্মত অলে, আঁর নবীর উম্মত অলর অবস্থা দেখি, এদিন মোহতাজ অই যাইবো গই, বড় গরি হও সুবহানাল্লাহ। এবেলা দুনোজনর আশা ফুরাই গিয়ে, দিয়ে টান। টান দিয়ে দে, এই টানত বলে উর্মি উইট্টে গই, সাঁ গরি। বায়তুল মুকাদ্দাসত এবেলা ল্যান্ড গরিবো, নামিবো। এই সমত মধ্যে জিবরিলে দেখের দে, আঁর নবী সহ হযরত সাইয়েদনা মুসা কালিমুল্লাহ কবরর ভুতর থিয়াই থিয়াইয়েরে নামাজ ফরের। আবার যেত্তে বায়তুল মুকাদ্দাসর দুয়ারত গেইয়ে রসুল, সমস্ত নবী অলর আগদি মুসা কালিমুল্লাহ হুজুরর লই মোলাকাত গরের, রিসেপশন গরের হুজুররে। তো জিবরিল ফুছার লর দে, ওয়া সাইয়েদনা মুসা কালিমুল্লাহ, অনরে এহন কবরর মাঝে নামাজ ফত্তে দেইলাম, আবার এডে আইয়েরে বেগ্গুনর আগদি হুজুররে রিসেপশন গরর, কি ইন কেন হতা? হদে ইন বেগ্গিন নুরুন নবীর সদকা। আজিয়া তুঁইও জিবরিল যেতিক্কিন দেখিবা, বেগ্গিন নবীর লাই গইজ্জে দে আঁর খোদায়। নবী অল বেগ্গুন কাতারবন্দি বায়তুল মুকাদ্দাস। তো হুজুরে হদে, ওয়া আদম আলাইহিস সালাম, অনে আঁর বাপ নয় নে? হদে জি। তই অনে আঁর ইমামতি গরিবেন আজিয়া ওয়া? ফুতে ইমামতি গরিবো না বাফর সামনে? আঁর নবী মরুয়ত গরে দে দেখন নি? সুন্নি আলেম অলত্তু মরুয়ত ইয়ান আছে। ওবা নূহ আলাইহিস সালাম, অনে অইলে যন ইমামতিত। ও ইব্রাহিম খলিল আলাইহিস সালাম, অনে যন। বেগ্গুন শর্মিন্দা অই রইয়ে। নবী বেগ্গুনরে উগ্গুয়া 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 মরুয়ত গরের। আতিক্কা জিবরিলে বলে বাক গরি আত চাই ধরি টান দিয়ে দে নবীরে, এক টানে মেহরাবত তুলি দি হদে, রসুল, আজিয়া ইমামতি অনল্লাই বাজেট, হনকিয়ায় যাইতো ন, বেগ্গুন মুক্তদি। আল্লাহু আকবার। দুই রাকাত নামাজ ফরাই ফেলি, দোয়া মোনাজাত অইয়ে। তখন হদে জিবরিল, আছরা তো ফুরইয়্যি। ওয়াবি অলে মানে দে আছরা ইয়ান তো ফুরইয়্যি। سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى। এদ্দুর ফইজ্জন্ত ওয়াবি অলে মানে। আর উরমিক্কা ন মানে। অ জিবরিল, আছরা ফুরইয়্যি, এবেলা কি অইবো দে? হদে নবী, এবেলা মেরাজ শুরু অইবো দে। এবেলা মেরাজ। অনে আঁর লয় উর্ধ্ব গমন গরিবেন দে। ثم عرج، ثم عرج بنا إلى السماء। ও নবী, এবার অনে আঁর উয়ারে উর্ধ্ব গমন গরিবেন দে, আসমানি জগৎ ফার অই যাইবেন দে। তইলে মেরাজ হাদিসত, হনে মেরাজ হডে? কোরআনর মইধ্যে আছরা, হাদিসর মইধ্যে মেরাজ। দুনুয়া শরীয়তর দলিল, দুনুয়া। কোরআনও শরীয়তর দলিল, হাদিসও শরীয়তর। চাই যে আল্লাহর মাহবুব নবী এবার মেরাজ শুরু গইল্লো উরমিক্কে। যাদ্দে ফথম আসমানত হন নবীর লয় দেহা গইল্লো, হার লয় মোলাকাত গইল্লো, হার লয় কি ফরিচয় দিল, দ্বিতীয় আসমানত হন নবীর লয় ফরিচয় গইল্লো, তৃতীয় আসমানত, চতুর্থ আসমানত, ফঞ্চম আসমানত, ষষ্ঠ আসমানত, সপ্তম আসমানত, বেগ্গুনর লয় দোয়া মোনাজাত অইয়্যে, ফরিচয় অইয়্যে। অপেক্ষা গইত্তো হইয়্যে দে ন গরে কিল্লাই? আম্বিয়া আলাইহিস সালামরে হইয়্যে দে, অনরার স্টেজে যুদি কিছুক্ষণ বই, তইলে লামকানর খুদায় এক্কান স্টেজ সাজাইয়্যে দে, এডে যাইতে যাইতে দেরি অইবো, এতাল্লাই দোয়া মোনাজাতে যথেষ্ট। বেগ্গুনর লয় মোলাকাত গরি শেষ গরিয়েরে সপ্তম আসমান ছেদ গরি যেত্তে নবী উরমিক্কে যারগই, সরকারে আলা হযরতে হদে, ও আনোয়ারা ডুমুরিয়া সুন্নি অল, আঁর নবীর তবকা হডে হইত্তারো? آسمانوں ہی پر رہ گئے سب نبی، عرش اعظم پہ پہنچا ہمارا نبی سب سے اولیٰ۔ سب سے بالا۔ সমস্ত নবী বেগ্গুন আসমানি জগতর ভিতরে, আর আঁর নবী যিবা, ইবা আসমানি জগৎ ফার অইয়েরে যারগই। সিদরাতুল মুনতাহা গিয়ে। জিবরিলে হদে, হুজুর, আঁই ক্ষমতা শেষ, আর ক্ষমতা নাই। শেষতকার নুরানি ফরি আছে দে বেগ্গিন জ্বলি যাইবো দে। উরমিক্কে নুরর পাওয়ার এত বেশি। তো হুজুর, বোরাকও যাইতো ন। ও জিবরিল, হতা হদ্দে না, বন্ধুরে বন্ধু আধা ফথত আনি ঠেলি দে না, তুই কি হদ্দিয়া? তুই আঁরে হইস দে না কেউ নিবি বুলি, হদে হুজুর আর নিতো। এদ্দুর তার ক্ষমতায় ন কুলর দে। যেবেল্লা মনে হর, কিন্তু ক্ষমতায় ন কুলর। অনর ক্ষমতা তো ইয়ত্তু শুরু অইবো দে না। جو سدرہ منتہا جبریل امیں کا، وہ سدرہ مبتدا پیارے نبی کا۔ صلاۃ یا আগে রফরফ, হুজুর উঠি। তো রফরফরে হদ্দে, এলা ফাইয়্যো না, তোঁয়াল্লাই ইয়ান বন্টন গরি রাক্কি দি। ইয়ান আঁই নবী চাইলে সিদ্দিক আকবররে দিত ফাইত্তাম। ইয়ান আঁই চাইলে গরিব নওয়াজরে দিত ফাইত্তাম। আর কেয়ারে দিত ফাইত্তাম। ওই তোঁয়াল্লাই ওয়াদা গইজ্জি দে, নিরঞ্জনে আরেক্কান মকাম ঢাকদি হঁত্তে দিয়ুম, ইয়ান আজিয়ারগান দি ফেলাইলাম দে। তুঁই রুহর জগতত, আঁই দুনিয়াত্তুন আইস্যি, তোঁয়ারে রফরফ বানাই খোদা চাইতাম লই যাইদ্দে। রফরফর পোস্ট বন্টন গইজ্জে দে বলে আঁর নবীয়ে। রফরফ বানাইয়্যে খোদায়, পোস্ট বন্টন গইজ্জে দে হনে? আঁর নবীয়ে। চলো, এলা চলো। যারগই যাতে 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 একবারে লামকানত গিয়ে গই, যেডে এক্কান কি সুন্দর স্টেজ তৈরি গইজ্জে আল্লায়, এত সাজা সাজাইয়্যে দে স্টেজ ইয়ানরে। এই দুনিয়ার মইধ্যে স্টেজ সাজাই দে বড় বড় আলেম অলর লাই, বড় বড় পীর মুর্শিদর লাই, ইয়ান সুন্নতে খোদাবন্দি। বন্ধুর লাই মেরাজর রাতিয়া বলে বেশাবেশি সুন্দর স্টেজ সাজাইয়্যে। রফরফে হদ্দে, আল্লাহ, ইয়ান তো আঁর মুনিবর লাই, ইয়ান হার লাই? আঁর মুনিবর লাই। দেখো রে, আর কি শিক্ষা দে দুনিয়ারে। অবুক, ইয়ানত আঁই কেন উইট্টুম, আল্লায় তো আঁর মুনিবর লাই সাজাইয়্যে দে। আঁর মুনিবে আঁরে মেহেরবানি গরি লই আইস্যে দে ইয়ান বেশি। আঁই স্টেজত কেনে যাইয়ুম? অবুক, আঁই তলদি গর্দান বাজাই দি। ইয়া মুনিবর স্টেজর মাঝে মুলই উডি ন ফারে, খিনখিনি মারে দে। মুনিবর স্টেজত মুলই উডি ন ফারে, এডে বেগ্গুন চলবি এরি জাগা, মনে খিনখিনি। মুলই জাগা এডে। চাইয়ো নি মাঝে মধ্যে। আঁই হই দিন, বউত জনত্তু খারাপ লাগে। অথচ আনজিলুন নাসা ফি মানাজিলি। আলেম ওলামার স্থান বউত উঅরে। পীর মুর্শিদর আশেফাশে ইতারা থাইবো দে, তুঁই হন? ইবে উডিয়েরে এডে খিনখিনি মারে। আঁই 1 কোটি টেঁয়া দিয়ুম। আস্তাগফিরুল্লাহ। তাহলে ধরি গিয়ে তো। আইয়ো কি হইতাম চাইলাম? চাইতে রফ রফ গর্দানা বাজাই দি, ইন মাইত্তো নইদ্দু। গর্দানা বাজাই দি। হুজুর এক্কান কদম স্টেজত রাইক্কি, আর এক্কান কদম এহনো রফ রফর হাঁদর উঅর আছে। এন টাইমত রসুল উইতে যাদ্দে, পা মোবারকত্তুন জুতা মোবারক খুলি ফেলাইবাল্লাই, স্টেজত কেনে জুতা লই উইট্টুম। আতিক্কা আওয়াজ আইস্যে, বন্ধু রে, বন্ধু, আজিয়া জুতা মোবারক ন খুইল্লো, অনর জুতা মোবারকর ছায়া দিয়েরে আজি আরশরে দামি বানাইয়ুম। ارے جس کے سایہ ہے عرش خدا پر جلوس ہے، وہ سلطان والا ہمارا سب سے سب سے۔ খেয়াল গইজ্জো কি হইতাম চাইর? অর্থাৎ আঁর নবী ইবা হত বড় সুলতান, সরকার আলা হযরত হদ্দে, ইবার পা মোবারকর, জুতা মোবারকর ছায়া দি হোদা আরশরে দামি গরের। তই ইবা হদ্দে, হোদা, মুসা কলিমর লগে জলিল কদর পয়গম্বর। আল্লাহ রে, তোঁয়ার লয় 1000 গান হতা হইতো ডেইলি। কুদরতির কণ্ঠ, নবুয়তর কণ্ঠ লাগাই দিয়েরে। আজিয়া ইবে জুতা লইয়েরে তুর ফারত গিয়ে দে, অনে উগ্গা গেটগেডি দিয়ো। فاخلع نعليك يا موسى। ও মুসা, তোঁয়ার জুতা খোঁয়াই ফেলো ঠেঙ্গত্তুন। ইন লইয়েরে তুর ফারত আইলে তোঁয়ারে আঁই তৌরিত কিতাব দিতাম ন। ইয়ান ওয়াদি মুকাদ্দাসা, ইয়ান পবিত্র স্থান, জুতা খোঁয়াই ফেলো, এন হইয়ো খোদা। আর আঁরে কিল্লাই আরশর জুতা আইনতে হইতা লাইগ্গুন দে? ও বন্ধু, মুসার জুতা বানাইয়ে দে দুনিয়ার কারিগরে, আঁডিবার সমত উডর গু বাইজ্জে, ছঅলর গু, নাপাক অইয়ে তাল্লাই হই দি। আর আঁর বন্ধুর জুতা মোবারক ফরিধান গরা গিয়ে দে, ইন হনো দুনিয়ায় ন দেখে, ইন বেহেস্তি জুতা। বেহেস্তি জুতা। আইয়ো, তো রসুল বলে আরেক্কান কদম যিয়ান এডে আছিল, রফরফর হাঁদর উঅর, ইয়ান তুইল্লি। তোলনর ফোয়ারে ফোয়ারে রফরফ হদ্দে, আরেক্কান স্টেজর ভিতরে গেলই, চাইদ্দে অবুক রসুলরে চিনি ন ফারির কা। নবী বোরাকর উঅর আছিল দে এক সুরত, দুনিয়াত আছিল দে তার এক সুরত, রফরফর ফিডির উঠি দে তার এক সুরত। স্টেজত উডি গিয়ে গই রাড়া গরি, নবীর সুরত বদলি গিয়ে, সুরত নাই, পা মোবারক নাই, আত মোবারক নাই, বডি মোবারক নাই, শুধুমাত্র এক্কান নূর দেখিদ্দে। جبرائیل امین بولو وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ সুবহানাল্লাহ হঅ না। নবীয়ে বিভিন্ন জাগাত বিভিন্ন সুরত বদলিবার ক্ষমতা। ফেরেস্তা অলে সুরত বদলিত ফারে, জিন অলে সুরত বদলিত ফারে, নবীয়ে ন ফারে না? হোদা এক্কান নূর দেখির, স্টেজর ভিতরে তাই। আরেক্কান নূর হত্তুন আইয়েরে, দুইয়ান এড়িলে মুখোমুখি অইয়ে দে দেখির। এবারে মুখোমুখি অই, ইয়ান ইয়া রফরফর হতা সত্য প্রমাণ গরেদ্দে কোরআন শরীফে, সূরা নজমত আছে, আবু সাব অল ডাক দিয়েছন, ثم دنا فتدلى فكان قاب قوسين أو أدنى। কোরআন শরীফর আয়াতে হদ্দে রফরফ যিয়ান হর ইয়ান ঠিক, কোরআনে হদ্দে ইয়ান ঠিক। এই দুনুয়ান নূর মুবারক হানটারে টানিলে যেন মুখ দুনুয়ান বরাবর অয়, নূর মুবারক দুনুয়ান বরাবর, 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 বরাবর। أو أدنى, আরো হাছে আইয়ো বন্ধু, আরো হাছে আইয়ো, বড় গরি হঅ সুবহানাল্লাহ। দেখিলাম দে, দুনুয়ান নূর হাছে ফিত্তে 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 মিলি গিয়ে। শায়েরে হদ্দে কি, عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، واسطہ میں پردہ نہ تھی، نور علی نور۔ پاک اعلیٰ ذات ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی، نور علی نور۔ শায়েরে যেডিল্লে হর, কোরআনে এডিল্লে হর, রফরফে এডিল্লে হর, জিবরিলে এডিল্লে হর, তা দলিল মাইনতাম ন। ঘুমত গেইয়ে দে, স্বপনত গেইয়ে দে, সশরীরে মেরাজ ন যায়, স্বপনত গেইয়ে দে। আইয়ুক, হদে, এহন আঁই চিনি ন ফারির দে, হন্ডরগো রসুলর নূর, হন্ডরগো খোদার নূর, আঁই দুইয়ান নূর দেখি মগর চিনি ন ফারির। আতিক্কা খোদা চিনি ফেলাই, কেনগরি চিন্নি? হদে বন্ধু, বন্ধু, অনে যে রফরফ বানাইয়েরে, ওই জাল্লা কি হর? অনে যে রফরফ বানাইয়েরে উগ্গো লই আইস্যো, স্টেজর তলত থাইবে, বদা বদা চোখ দুনুয়া ফাগাই আঁরারে চাই রইয়ে। ও বন্ধু, আঁরার রাজর হতা, বেদর হতা, ইন হনো দুনিয়াত যাই হই দিবো নি? ইবে বলে হল্লা নালা হদে দেখি যেত্তে ন হই যাইয়ুম না। وأطلعني على سر قديم وقلدني وأعطاني سؤالي. سلام نور چشم انبیاء. বন্ধু, ইয়া কেন? দুনিয়াত যাই হই দিবো দে, ইবে কালো ইস্যু। ন হইবো দে, এরে কে আনি ন ফারো না। হদে খোদা, মুলই লই গো তোলফা গেলে ইবে, ইয়ে সদস্য উঠিয়া ফায়। ফায় না ন ফায়? ইবে যে তার লই আইস্যি, এত বড় দরবারত্তুন ইবেরে কিছু দি ফেলাইলি, ইবে আর হর না, কিছু দি ফেলো না। গাউসে পাকরে দিবার লাই, আঁর নবী সুয়ারিশ গরের দিয়া। হদে আঁর বন্ধু, হদে তোঁয়ারে কিছু দিতাম, কি দিলে তুই খুশি অইবে হ। হদে, অ খোদা, যিয়ান তোয়া ইয়ান দিলে দিবে, ন দিলে হইয়ুম দে এডে ভুল নাই। আহা, নবীর লই যাইলে হতিক্কান ক্ষমতার মালিক অইয়ে দেখন নি। আচ্ছা বা, হ না চাই, কি লাগের হ না। অ খোদা, হইয়ুম না হ। খোদারে, দুনিয়ার মইধ্যে বসবাস গরিবো দে আঁর নবীর উম্মত অল। এডে দুই কিসিমর অইবো, এক কিসিম অইবো দে আঁর মুরিদ, আর কিসিম অইবো দে আঁর ভক্ত। মুরিদ হুন্নুন? হদে যিন কাদেরিয়া তরিকার সবক ফালন গরে, বেগ্গুন আঁর মুরিদ। কাদেরিয়া তরিকাত ইবে যে ফিরর সারিত অইবো, বেগ্গুন বড় ফিরর সারিত। ফির অলে ইন বেগ্গুন ইবের নায়েব। গাউসে পাকর নায়েব বেগ্গুন। কাদেরিয়া তরিকার সবক ফালন গরিবো দে, ইন বেগ্গুন আঁর মুরিদ। এতল্লাই জামিয়ার মাঠত দেইক্যি দি, বায়াত গরানোর ফর হুজুর কেবলা হয় দে, بھائیو، آج سے آپ لوگ حضور غوث پاک کے مرید بن گئے ہیں۔ অনরা আজিত্তুন গাউসে পাকর মুরিদ। আঁর মুরিদ ন, আঁই এনে তরিকতর একজন শেখ। ভাই ডাইক্যে দে হনোদিন মুরিদও ন হয়, ভাইও, ভাইও। হত আদব, আওলাদে রসুলত্তে। হত আদব, সুবহানাল্লাহ হঅ না। তই খোদা খোদা, আর হতগুন অইন্য অইন্য তরিকার সবক ফালন গরিবো। তবে ইউন আঁরে দেইত ফারিবো। এর ভিতরে কিছু আঁরে কি? দেইত ফারিবো। এই দেইত ফারিবো দিন আঁর ভক্ত। দেইত ফারে দিন কি? ভক্ত। তার ভক্ত এবং মুরিদ যেতে ডুমুরিয়ার জমিনত বসবাস গরে, বছরানিক বাদে পেরেশানি আইস্যে। এ যুব সমাজ, এগুনে হইবো দে, ওবা ডঁর মানুষ, অনে ডুমুরিয়ার ডঁর মানুষ, অনে আঁরে ফাঁচখান গাড়ি দঅ, আঁরা বান্দরবন সফরত যাইয়ুম, আঁরা রাঙ্গামাটি সফরত যাইয়ুম, সিলেটত সফরত যাইয়ুম, ও ডঁর মানুষ, অনে আঁরারে গাড়ি দঅ। ডঁর মাইনষে হইবো দে ইন আঁর ফারাইল্যা ফোয়া, এক্কান আবদার গইজ্যে, হউয়া ফইসা, যা লই যা। ঠিক না বেঠিক? দিয়ে। এহন ফোয়ারে সুন্দর গরি সাজি ফারি, শিক্ষা সফর লেখি দি, যারগই সফরত। যাতে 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 রাঙ্গামাটি যার, সাপছড়ির মইন একবার বেশি উচল, রাঙ্গামাটির মাঝে বেশি উচল অইলে সাপছড়ির মইন। মইনর উঅর গাড়ি উঠিয়া রোড। আরে, এমিক্কা চাইলে ডর লাগে, 4-5 হাজার ফুট নিচে। হঠাৎ গরি গাড়ি ব্রেক ফেলি গিয়ে। এহন ব্রেক ফেলিয়ো গাড়িয়ান নিয়ন্ত্রণ হারাই ফেলাইলি। এহন গাড়ি সামনে মুখে যদি গরি খায়, গাড়ি তো চুর চুর অইবো, গাড়ির ভিতরে আছে যে লাশ উগ্গা তোয়া ফাইবো না? হদে খোদা, এই বিফদর টাইমত, গাড়ি ব্রেক ফেলি দে টাইমত, আঁর হনো মুরিদ অথবা হনো ভক্ত যদি ডাক দি দয়, আগে চিনি সৈয়দি ইয়া গৌসুল আজম দস্তগীর, অ খোদা, এডিল্যা ডাক দিলে, আঁই বাগদাদর জবিনত্তুন বেলায়েতর হাত্তান মেলা মাইজ্জুম দে, গাড়ি ইয়ানরে বরাবর থিয়া গরি রাইক্কুম, কিয়া গাড়ি ফইত্তাম দিতাম ন, গাড়ির ভিতর কিয়ারে মরিবেল্লাই দিতাম ন। আল্লাহ, তুঁই এ ক্ষমতা আঁরে দিবা নি হঅ। গৌসে পাকে হদ্দে, কিয়ারে মরিবেল্লাই দিতাম ন, গাড়ি ভাঙিবেল্লাই দিতাম ন। বেলায়েতর হাত এনে মেলা মারিয়েরে গাড়ি ধরি ফেলাইয়ুম। আল্লাহ, তুই ক্ষমতা এনে আঁরে দিবি নি? সুবহানাল্লাহ। আল্লাহ হদে, أو غير ذلك। আরো সামনের মিক্কা চলো। তার মানে ইয়ান কবুল অইয়ে দে তো সামনের মিক্কা যাইতে হর, কেনে রে? হদে খোদা, আটলান্টিক মহাসাগরর মাঝে সেকান্দরে জরিফ গরাইয়ে দে, জরিফর ভিতরে ফানি যিন আছে, এডে বড় বড় 10 তলা, 20 তলা, 22 তলা বাঁশ আছে, জাহাজ ভাসে। মগর সেকান্দর জরিফর বাইরে এন্ডে ফানির মধ্যে কার ফেললে ডুবি যায়, বেয়াশা। হঠাৎ গরি জাহাজ বেয়াশা ফানিত গেইয়ে। এহন ডুবি যার, উর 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 উর, বেগ্গুন মরি যাইবো। হনো ব্যক্তি যদি ডাক দি দয়, আগে চিনি সৈয়দি ইয়া গৌসুল আজম দস্তগীর, আল্লাহ, আঁই বাগদাদর জবিনত্তুন বেলায়েতর হাত্তান মেলা মাইজ্জুম দে, এক টানে জাহাজ ইয়ান আনিয়েরে চট্টগ্রামর বন্দরত লই বাজাই দিবার ক্ষমতা দিবা নি হঅ চাই। হদে أو غير ذلك, আরো সামনের মিক্কা যাও। হদে আচ্ছা খোদা, ইন তো আঁরে ডাইক্কি, ডাইক্কি দে আঁই সাহায্য গইজ্জি। আঁরে ন ডাকে দে, এডিল্যা কিছু আঁই সাহায্য গইজ্জুম। হইলে, আল্লাহ, আঁরে তুঁই দুয়া চোখ দিয়ো দে, আঁই গোটা পৃথিবী দেখি। نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. سلام اے نور چشم انبیاء. দেশর ফাআরর উঅর ঘর বাড়ি আছে, বুড়া মানুষ, আঁর ভক্ত অথবা মুরিদ, ঘুম গেইয়ে দে, লুঙ্গি হঅরগান উডি গেইয়ে, বেইজ্জত অই গেইয়ে, বসিয়ে দে, এলে শরম ফাইবো খালিয়ে। আল্লাহ, ইবা তো আঁরে ডাকি ন ফারের ঘুমত, কিন্তু ইবা আঁর মুরিদ অথবা আঁর ভক্ত, আঁই দেখির, ইবা ন দেখের। আল্লাহ, আঁত্তু মনে হদ্দে, ইবার ইজ্জত ঢাফি দিবার লাই, لسترتها بيدي, আঁর দোনোয়ান হাত দিয়েরে ইবার লুঙ্গিয়ান টানি দিতে মনে হদ্দে, আল্লাহ, তুঁই আঁরে এ ক্ষমতান দিবা নি হঅ চাই। ইন কেন দয়ালু। বুড়া মানুষ, জীবনভর হুজুরর সবক ফইজ্জি, তসবি ফইজ্জি, কোরআন তেলাওয়াত গইজ্জি, কিয়ার কেঁচাইলত ফারা ন দে, বিলর মাঝে হাইচ কাইট্টে যাইলে বক্কর গরি ন কাডে, বিডার মাঝে টেঁরা দিতে যাইলে এক বেইতি কেটেলি ন দে। এডিল্যা উগ্গা ভালা মানুষ, মরিবার টাইমত শয়তান আইস্যে দে, ইবারে বেইমান গরিয়েরে দুনিয়াত্তুন বিদায় দিবার লাই। অ খোদা, আঁই দেখির, এই শয়তানে দে বিডাইল্যা গরের আঁই দেখির। এন দৌড় দিয়ুম দে, এক্কু দৌড়ে শয়তানরে লড়াতে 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 বাম ছাড়াই দিয়েরে, এই বুড়া মানুষর জবানত কলমা জারি গরি দিয়েরে, এই মানুষরে ইমানর সাথে দুনিয়াত্তুন বিদায় দিবার ক্ষমতান দিবা নি হঅ চাই। তাইলে কাদেরিয়া তরিকার সবক ফালন গরি মুরিদ, ইতারা বলে মত্তর সময় বেইমানে মইত্তো ন। গাউসে পাকর আলিদের স্পেশাল সহযোগিতা থাকবে। খেয়াল গইজ্জন হতা। তে হদে, অ বন্ধু, এই দয়ার ভান্ডার ইবা হডে তোয়াই ফেলিয়ে? ইবা নিজর লাই এক্কান রেলওয়ারি গোলা ন তোয়াইলো, এক্কান বাড়ি ন তোয়াইলো, এক্কান জাগা জমিন ন তোয়াইলো, ভিডে ন তোয়াইলো। বেগ্গিন যে অনর উম্মতর লাই তোয়াইলো, এই দয়ার ভান্ডার ইবা তোয়াই ফেলিয়ে হডে ইয়ান হঅ। হদ্দে খোদা, আঁই তোয়াইয়েরে সখী ন মানি নে সখী, সখী মানি যারা দান গরে, যারা কি গরে? দান গরে। সখী, السخي حبيب الله ولو كان فاسقا। ফাসেক হদে দাড়ি আঁচাই ফেলাইলি, ফাসেক হদে মিছা হতা হইলি। হদে এডিল্যা ফাসেক অইলেও যারা বলে দানবীর, এইন বলে হামিশা আল্লাহর বন্ধু, আল্লাহর বন্ধু, বড় গরি হন। البخيل عدو الله ولو كان زاهدا। বখিল হয় দে, যেবে ফইররে ফইজ্জন্ত খরাত ন দে, কিন্তু নামাজ ফত্তে ফত্তে হোয়াল কা গরি ফেলায়। হোয়াল কা গরে, কিন্তু ফইররে খরাত ন দে। এইন বখিল, হদে বখিল যত এবাদত গরিবে গরক, ইতে আঁর দুশমন, ইতে আল্লাহর দুশমন। কিল্লাই? এতাল্লাই ফরিয়াল্লাই গইল্লে বলে আল্লাহ বেশি খুশি। একদিন জিবরিলরে হদ্দে, জিবরিল, اقلب مدينة هذا هذا। এই শহরগিন তুই উল্ডই দে তো যাইয়েরে, উল্ডই দে। জিবরিলে হদ্দে, খোদা, এডে হেন উগ্গা বন্দা আছে দে, এই طرفة عين, চোগুরে এডিল্যা বড় দে, এ সময় ফইজ্জন্ত তোর এবাদতত মশগুল। এডিল্যা উগ্গা নেককার ফরেজগার বন্দা, বেশি এবাদত গরে, আঁই শহর ইয়ান উল্ডাইতাম শরম লাগেদ্দে খোদা। অ খোদা, হদ্দে তোরে হইদ্দে উল্ডাই দিবার লাই। তুই কিস্তা ন হইস। খোদা রে, তইলে আঁই উল্ডাই দিম, আঁই ন উল্ডাইলে নাফরমানি গইজ্জুম খোদার লয়। কিন্তু আঁরে এক্কিনি গরি হ, এডিল্যা এবাদত গরনর তুই নারাজ কিল্লাই? এতান এবাদত গরে দে ইবার তুই নারাজ কিল্লাই? হদ্দে ইতে ফরিয়াল্লাই কিচ্ছু ন গরে, বেগ্গিন নিজর লাই গইজ্জে দে। ইতে হনো হাইদ্দে এক্কান ফোল বাঁধি ন দে, হনো হাইদ্দে উগ্গা ফাইকগারি ন দে, হনো হাইদ্দে কিয়ার মাইয়াফোয়ার বিয়াত 10 টিঁয়া চাঁদা ন দে, ইতে ফইররে খরাত ন দে, ইতে নিজর লাই গরে দে বেগ্গিন, ফরিয়াল্লাই ন গরে। তে যিবে নিজর লাই গরে, ফরিয়াল্লাই ন গরে, ইতারে আঁই খোদাই দেই ন ফারি। এতাল্লাই হইদ্দে উল্ডাই দিতে হইদ্দে। শহর ইয়ান উল্ডাই দিতে এডে গলক। ইন হাদিসত আছে তো। হাদিস শরীফত আছে ইন। তাল্লাই ফরিয়াল্লাই যে গরিবে, দান গরিবে, দান গরনর ফোয়ারে ফোয়ারে খোদার গোস্সা ফানি অই যায়। খোদাত্তে বলে হালিয়ে গাড়ি এক্সিডেন্টে মরি যাইয়ুম দে, আজিয়ে দান গইজ্জি দে, আল্লাহ বলে হালিয়ে গাড়ি এক্সিডেন্ট ইয়ান বদলি দিবো, অনরে বাঁচাই ফেলাইবো, বড় গরি হন সুবহানাল্লাহ। সব সময় দানর আত লাম্বা থাইবেন। তা আঁর হুজুর কেবলা গইজ্জে কি? মাইনষে তো আর 1000, 2000, 10,000 টিঁয়া ওয়ারে দান গরি ফাইত্তো না। তো উগ্গা উগ্গা দান বাক্স দিয়ে ঘরত। ওবা, নেয়ালতর সময় 10 টিঁয়া দিও, 500 টিঁয়া দিও, 200 টিঁয়া দিও, 100 টিঁয়া দিও। এক মাসর ফরে যাইয়েরে 1000, 1500, 2000, 3000 অই যাইবো। তইলে এগু বড় দান ন অয়? আর 3000 ওয়ারে দিতে হইলে দিবে না? কি সুন্দর পীর মুর্শিদ অলর তরিকা দেখন নি। এডিল্যা দান বাক্স দি, এত টিঁয়া যার দে। এর মাঝে আবার এই ইতারার বেতন নাই, যারা বাক্স তোলে, ইতারারে ওই আমেলিনে জকাতর ডইল্যা চাইর ভাগর এক ভাগ, 100 টিঁয়াত 25 টিঁয়া বিয়ে ফাইবো। ইতা ন ফাইলে তুলিবো না? আজিয়ে কোটি কোটি টিঁয়া আনি দের দে, 250-র মতো মাদ্রাসা, 250। বাংলাদেশত 250-র মাদ্রাসা, কামেল হ, ফাজেল হ, আলেম হ, দাখেল হ, এবতেদায়িত্তু শুরু গরি 250-র মতো মাদ্রাসার বেতন দের দে শিক্ষক অলর জামিয়া, মাঝে মধ্যে বিল্ডিংও দের, বড় গরি হন সুবহানাল্লাহ। টিঁয়াইন অনর, টিঁয়াইন হার, অনর টিঁয়াইন, অনরে আঁরা দি দি টিঁয়াইন। এতাল্লাই দানর আত লাম্বা রাখিবেন। তই আল্লাহ হদ্দে, ওবা, তুঁই আঁত্তে যিন তোয়াইয়ো, ইন তবে ন্যূনতম, ন্যূনতম। আঁত্তে তোঁয়ারে বেশ গরি দিতাম মনে হর। অ খোদা, কি দিবা এক্কানা হই ফেলো না। হদ্দে, 2500 বছর আগে মারা গিয়ে দে হদুগুন আহলে কবর, বিরাট কবরস্থান, ইন বেগ্গুন 2500 বছর আগর কবর। ঢাকদি তুঁই আঁডি গেলে যদি হঅ, ও আহলে কবর অল, তোঁয়ারা বেগ্গুন উডি আইয়ো, আঁর ফিছদি স্লোগান ধরো, গাউসুল আজম, গাউসুল আজম স্লোগান ধরো। হদ্দে দেখিবা দে, বেগ্গুন আইয়েরে তোঁয়ার ফিছদি স্লোগান দের, বেগ্গুন 2500 বছর আগে মারা গেইয়ে, তুঁই ডাক দিয়ো না, বেগ্গুন জিন্দা অইয়েরে আই গেইয়ে। ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي. السلام نور چشم أنبياء. পৃথিবীর জমিনত সমস্ত মাইয়াফোয়া গর্ভজাত, কেয়ার ফেডত মাইয়াফোয়া, কেয়ার ফেডত মরদফোয়া। তুঁই যদি আঙ্গুল লারি হঅ, এ বছর পৃথিবীত যেতুক্কুন গর্ভজাত মা আছো, বেগ্গুনর ফেডত্তুন মরদফোয়া ইন ফরিবো দে, মাইয়াফোয়া ন অইবো। এক্কান জিন্নে কেরামত, যে বছর বলে গৌসুল আজম আইস্যিল, এই বছর ইরাকর জমিনত বেগ্গুন মরদফোয়া জনম নিল, মাইয়াফোয়া ন অইয়ে বলে। হদে তুঁই যদি ইয়ান হঅ, আঁই খোদায় তোঁয়ার সম্মানল্লাই ফেডর ভুতর আছে দে মাইয়াফোয়া, ইবারে মরদফোয়া বানাই দিম আঁই। তইলে গৌসে পাকর খোদা রাজি আছে না নাই? এহন গৌসে পাকর প্রেমত আজিয়া ফোয়ালে এত সুন্দর প্যান্ডেল গইজ্জে, এত সুন্দর স্টেজ গইজ্জে, কিন্তু অনরাল্লাই রাইন্দে দে সিন্নি, সিন্নি, সিন্নি রাইন্দে দে খোদা, তো বিরিয়ানি দি, গরু দি তবরুক গরি ন ফারে। যাই হোক, সিন্নি ইয়ান তবরুক ন নে, ইয়ান তবরুক ন। এতাল্লাই ইতারারে উগ্গো তরতিব শিখাই দিয়ে দি, চাইরদানা সিন্নি গরিবে, চাইরদানা সিন্নি। ইবা গইত্তে কিন্তু এডিক্কা আলেম লাইবো। আলেম অল আইয়েরে ইবা দোয়া ফরি ফরি, কি ফরি ফরি গাঁডিবো দে, এবং এডে চাইরদানা দিবো দে। 1 নম্বর অইল দে ঘি, 2 নম্বর চিনি, 3 নম্বর চলির গুড়ি, 4 নম্বর এই কি দিয়ে রে, পরীক্ষা গেলাম, ও, চাইরদানা দে, চাইরদানা। চাইরদানা দিয়েরে সিন্নি তৈয়ার গরে। তবে বেশি মজা, বেশি মকবুল, তবে খরচ বেশি। ইবার মধ্যে খরচ বেশি। তে এ খরচ তো গরুর টিঁয়া লইতাম ন, চাউলর টিঁয়া লইতাম ন। চিনি চইল এই অনর কি নাম হঅ যে, ঘি, ইন দিয়েরে সিন্নি তৈয়ার গইত্তাম, ইবা তো খরচ বড় হম যাইতো ন। অনরা নিয়েরেও খুশি অইবেন, হাইয়েরেও খুশি অইবেন। নিয়ত গরি যদি হঅ খোদা, গৌসে পাকর সুন্নত, চাইরদানা সিন্নি, 14 বছর আঁরার বাল বাইচ্চা নঅর, এই চাইরদানা সিন্নির বরকতে আঁরার সোনার অতি মরদফোয়া দান গরো, আল্লায় চাইলে দিত ফারে। ফারে না ন ফারে? এই চাইরদানা সিন্নি ও তৈয়ার গইত্তাম, যা চিনি লাগিবো। স্টেজত মেহমান অল আছন, নিচে বউত প্রবাসী ভাই অল আছন, এদেশর ফইসা অল আছন। একজনে হইবে দে আত তুলি, হুজুর চিনি যা লাগে, আঁই দিম। এই মাশাআল্লাহ, আত তুইল্লে। ওই, ওই, ওই। এই আঁর ভাইয়র নাম্বার লেখো তো। ইবার নাম হঅ, নাম হঅ না আরে। ওই এনেক্কা গড়গড়াই। আইয়ো, তুঁই তো ইন্দি দিও না। হুজুর, অনরা অইলে লেখো না, লেখো না। এটা মোবাইল ন, এটা লেখো। লেখো। জনাব মোহাম্মদ আইয়ুব সাব, আগামী বছর আল্লায় যদি বেগ্গুনর হায়াতে তৈয়বা দান গরে, এ সিন্নি ইয়েন হাইবার লাই এবং তবরুক হিসাবে ঘরত নিবার লাই তৈয়ার গরিবো ফোয়ালে বেশ গরি, চিনি যা লাগে, আঁর ভাই আইয়ুবে দিবো। মারহাবা হঅ। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ আইয়ুব সাহেব। আল্লাহ আঁর ভাইয়র দান কবুল গরো। বড় গরি আমিন হঅ। হন আশা দিয়ে ফুরন গরো। আশার বাগানত ফুল ফুটাই দও। আল্লাহ ধন দৌলতে বাড়াই দও। খেত ধইল্লে স্বর্ণ গরি দও। বান্টনা থাকিলে হাডাই দও। হইলজার টুরা মুরব্বি অল যারা কবরত আছে, আল্লাহ তারারে জন্নতর পোশাক বদলি দও। এডিল্লা, এডিল্লা এক্কান মোবারক সিন্নি তৈয়ার, ইয়ানত যে আঁর ভাইয়ে প্রথম শরিক অইয়ে, আল্লাহ তানে কবুল গরুক, আমিন হঅ। এলা লইয়ুম দে ঘি, হনে দিবে দে হঅ আত তুলি। হঅ হুজুর, আঁই দিয়ুম দে ঘি যা লাগে। হঅ ঘি লাইবো আর। না বলে হুজুর ঘি না, আঁই দিয়ুম। অনে এক্কান আশা গরি দিবেন, নিয়ত গরি। হুজুর, আঁই সিন্নি হাইবো দে ইতার আশা যদি ফুরন অয়, সিন্নি বানাইবো দে ইতার আশা ফুরন অইবো না? হুজুর, আঁই ঘি দিয়ুম। এল্লে উগ্গো ডঁর মাইনষে হঅ না চাই। যা লাগে এরে ঘি। চাই উগ্গো মাইনষে হই ফেলো না। হ্যাঁ, মাশাআল্লাহ, আঁর ভাইয়ে দিবো। জনাব আবু তাহের কন্ট্রাক্টর, মাশাআল্লাহ, আলহামদুলিল্লাহ। যা ঘি লাগে, দামি ঘি, একবারে খুশবু বউ বউ গরিবো, অনর ওই সিন্নি ইবে। জনাব আবু তাহের কন্ট্রাক্টর সাহেব, মাশাআল্লাহ, বরাবর সমস্ত ঘি বেয়াক্কিন দিবো দে। মারহাবা, নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, জনাব আবু তাহের কন্ট্রাক্টর সাহেব। আল্লাহ ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দও। আল্লাহ রে, মুরব্বি অল যারা কবরত আছে, আল্লাহ তারারে জন্নতর পোশাক বদলি দও। ইয়া দুই আইটেম গেল, চিনিও গেল, ঘিও গেল। চইল্লুন হনে দিবো দে চইল? ইয়া দুইজন ভাবি লইলাম। ইবার নাম কে হঅ, নাম হঅ। জনাব মোহাম্মদ ইসহাক সাহেব, যেতুক্কুন শইল লাগে, বেক্কুন দিবো দে, মারহাবা। আর উগ্গা কি দানা ইবা হঅ? সাগু না? ইবা অনে দিবো দেরি। এই তে, সিন্নি ফাগাইবার সময় হুজুররে ডাকিবেন। হুজুররে হইবেন দে, হুজুর, আঁরে উগ্গা বস্তি ঠিক গরি দিবেন দে, ফাঁচ ওয়াক্ত নামাজ ফরে দে এডিল্যা। আর কেন কেন গরি তরতিব আছে, ইতারার মাদ্রাসাত যাইয়েরে বইবেন, ইতারা অফিসত্তুন তরতিব নেয়ালাই দিবে। যেহেতু ইতারাত্তে হামিশা ওরস গরে, শাহী দরবার, ইতারা তরতিব বাইর গরি দিবো। এই তরতিব অনুযায়ী সিন্নিয়িন তৈয়ার গরিবেন। বড় মকবুল তবররুক, যে যে নিয়তে খায়, এমনকি ক্যান্সার বেরাম পর্যন্ত ভালা অইয়ে, বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ কবুল গরুক, আমিন হঅ। আঁই অনরারে আর কষ্ট দিতাম ন। এই জিনিস আঁর পক্ষত্তুন অনরারে বেশি অন্তরর মধ্যে বইবেল্লাই এই চান্দাবো তুলি দিলাম। বাকি ফোয়ালরে, এই যুব সমাজ, এই ইতারারে অনরা ওরসর আগদি অনরার কাছে কেয়ার কেয়ার কাছে ন যাইবো না, যে আঁরা মাহফিল্লান গইত্তাম, আঁরারে কিছু সাহায্য গরো। যেদ্দুর দিত ফারো হাসি মুখে দিবেন। মুখ কালা গরি, হতান বাদে, খালি ইয়াস, ইন ন হইবেন। দিলি, না বলা ভাইফুত, এখন তো নাই, আচ্ছা আগামী কাইল দিম। আর এখন তাইলে ধর যা আছে ইন লই যা, আঁই হাসি মুখে দিলাম। আল্লাহ কবুল গরিবো দে ইন, ঠিক না বেঠিক? এই চঅ, এই আদ্দান খাজুর যদি হালাল রুজিত্তুন কেউ যদি আদ্দান খাজুর দান গরে, আঁই হাদিসত ফাই দে, কিয়ামতর মাঠত বলে ওহুদর ফাআর বরাবর সওয়াব দিবো আল্লাহ। হালাল রুজিত্তুন। এতাল্লাই যুব সমাজ ইনর নাম এক্কান বদলি দিল, আজি কি হইতাম হই? ও কি নাম হইতাম হই দে? ফোয়াইন হডে গেল, ওয়াইজ ফরাই দি ফোয়াইন হডে গেল? তো কি হইতাম ইক্কা ইউ না? তো ইয়ান হঅ না, আর হঅ না, আঁই হই দি। ইতারা হই দি যে অনর জুবান এক্কানা হইয়ুম। ইয়ান হডিল্লে হইতাম হঅ, হডিল্লে হইতাম। ইক্কা দো, লেখি দিও না? আচ্ছা, উনো। লই আইস্যে দে দোয়া গরিবার লাই। অর্থাৎ ইন মধ্যে যিবা মাজার শরীফ আছে, আঁই ইন জিয়ারত গইত্তাম গেলই, দেখি দেখো দে গাছতলা শুরু অইয়ে দে। আল্লাহ, হত বড় কুতুব, গাছতলা শুরু অইয়ে দে। এই ডাগদি যাতে মাইনষে বউত জনে বেয়াদবি গরি গেলে অ্যাক্সিডেন্ট অয়। ইবার নামে হযরত পাঠান শাহ রহমতুল্লাহর নামে তারা সংগঠনর নাম্মান লেখি দিতে কইলাম, ফোয়ালে লেখি ন দে। অর্থাৎ যুব সমাজ ইবে পাঠান শাহ হুজুরর নামে তারা সম্মতি ব্যবহার গরিবো। ইবার উঅর অনরা ইতারারে সাহায্য সহযোগিতা গরিবেন। ইতারা অনরারে হাছে দুয়ারে দুয়ারে কেন যাইবো কি? গুরা ফোয়াইন কি টিঁয়া কামান না? এই বেগ্গুন থিয়াইয়ে দে, অনরা ফকেটত্তুন সাহায্য গইজ্জন দে। আজি এত সুন্দর এক্কান মাহফিল অনরারে উপহার দিয়ে, একবারে ছোটখাটো গরিয়েরে চিন্নির প্যাকেট অইলে অনরার ব্যবস্থা গইজ্জি। তইলে রুহর খোরাক অইয়ে, এতক্ষণ যাবত তকরির উইন্নুন দে রুহর খোরাক অইয়ে, অনর ফেডর খোরাক অইয়ে। আল্লাহ দোনোয়ান কবুল গরুক, আমিন হঅ। এবেলা সভাপতি সাহেবর সভাপতির বক্তব্য দিবেন, মিলাদ কিয়াম দরুদ সালাম মোনাজাত গরুন। আইয়ুন। ওয়া, মাইক ইন্দি নামাই দেও তো জোর। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.